ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้เป็นบรมครูของเทวดาและมนุษย์ทั้งหลาย ขอความเจริญงอกงามในศีลในธรรม จงมีแด่ญาติโยมท่านสาธุชน ผู้สนใจใฝ่ศีลใฝ่ธรรม ผู้แสวงหาคุณงามความดี ผู้ใฝ่บุญใฝ่กุศลทั้งหลาย ที่มาร่วมฟังธรรมในวันนี้โดยทั่วกัน ทุกท่านทุกคน ณ โอกาสนี้ ในช่วงเวลาต่อจากนี้ไป อาตมาภาพก็ขอถือโอกาสใช้เวลาในส่วนนี้ เพื่อจะได้น้อมนำเอาพระสัทธรรมอันเป็นหลักธรรมคำสอน ขององค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า มาปรารภสู่ญาติโยม บ้านป่าข่า บ้านนาคำ แม่ออกบ้านท่าไฮแหน่ ทั้งเขื่องในแหน่ ให้ได้ยินได้ฟัง เพื่อเสริมสร้างศรัทธาความเชื่อ ปสาทะความเลื่อมใส พร้อมทั้งวิริยะความภาคเพียร ให้เกิดขึ้นมีขึ้นในดวงจิตดวงใจ ของญาติโยมทั้งหลาย จนกว่าสิสมควรแก่กาลเวลา ก็ขอเจริญพรให้ญาติโยมได้วางมือลง วางมือไว้เทิงตัก นั่งให้มันสำบายสำบาย นั่งสมาธิควบคู่กับการฟังธรรมไปนำ ให้มันได้บุญหลายๆ บรรยากาศมันอาจสิฮ้อนอ้าว แต่ว่าก็คิดว่าพอสมควร ออกมาอยู่เดิ่น บางเทื่อมันก็หนหวย หนหวย ก็จักสิเฮ็ดจั่งใด มันฮ้อน มันอ้าว ยิ่งผ้าจั่งซี้ มันเหนียว ผ้าไหมนี่มันเหนียว มันลมบ่ผ่าน ผู้ถวายก็อยากได้ให้ห่ม ลางเทื่อก็เสยได้ แต่ว่าลางเทื่อก็เป็นหงุดหงิดหงุดหงิด ก็ถือว่านั่นคือสภาวะธรรมเด้ เป็นความจริง ความพอใจก็ตาม ความบ่พอใจก็ตาม เป็นสิ่งที่เฮาจะต้องยกจิตให้อยู่เหนืออารมณ์นั้น อาตาปี สัมปชาโน สติมา วิเนยะ โลเก อภิชฌา โทมนัสสัง มีความเพียร มีสัมปชัญญะ มีสติ ถอนความพอใจและความไม่พอใจในโลกออกเสียได้ จั่งสิเป็นลูกศิษย์พระพุทธเจ้าได้ เป็นง่ายอยู่บ่แม่ออก บ่ได้จ้างพอสลึง คันเฮ็ดเป็น แต่คันเฮ็ดบ่เป็น หมด 100 ล้านก็บ่ได้เป็นลูกศิษย์พระพุทธเจ้า อย่าสะว่าแต่พ่อครู อย่าสะว่าแต่เจ้าคุณ ฮอดสมเด็จก็บ่ได้เป็นลูกศิษย์พระพุทธเจ้า บ่แม่นง่ายเด้ แต่ก็บ่แม่นยาก จั่งว่าอ่อนซ้อนนำ อยากให้มันเป็นจั่งซี้ งานแจกข้าวแจกน้ำ งานศพอิหยังก็ตาม มันบ่แม่นเล่นแม่ออก ชีวิตเฮาบ่แม่นของเล่น มันได้มายาก ยาก เห็นมดอยู่บ่ ฮู้จักมดบ่ มันมีมดหยังแหน่ มดคัน มดแดงดิน มดง่าม มดลิ้น มดลิ้นก็มีสองสามอย่างพู้นเด้ มดโตดต้ง มดไวไว มดแดง ตั้งแต่ฮู้เด้นี่ ปวกล่ะ ปวกหัวงอน ปวกขาว ปวกขาดคา อันนี้ปวกเด้ กุ้งมีจักแนว หอยมีจักอย่าง ปลามีจักชนิด แมงหน้างำ แมงตักเต่า จักหยังต่อหยัง อันนั้นก็คือคน เป็นพ่อเฮาก็ได้ เป็นแม่เฮาก็ได้ เป็นผัว เป็นเมีย เป็นพี่ เป็นน้อง เป็นลูก เป็นหลานเฮาก็ได้ ชาติหนึ่งภพหนึ่ง ทุกชีวิตเวียนว่ายตายเกิดในวัฏสงสาร นับภพนับชาติบ่ถ้วน บุญเพิ่นบ่หลาย แต่ก็อาจสิเฮ็ดคือเฮานี่ล่ะ สร้างคือกัน แต่ว่าไปเผลอสร้างบาป บางเทื่อก็ประมาท บ่เชื่อว่าบาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์ บางเทื่อก็เชื่ออยู่ แต่ว่ามันสู้กิเลสภายในใจบ่ได้ ก็เลยต้องสร้างบาปสร้างกรรม สุดท้ายผลบาปกรรมก็พาไปตกนรกแน่ เมิดจากนรก บางเทื่อก็มาเป็นเปรต บางเทื่อก็มาเป็นอสุรกาย บางเทื่อเบาบางมาเรื่อยๆ มาเกิดเป็นสัตว์เดรัจฉาน เบาบางไปอีก มาเกิดเป็นคน เกิดเป็นคนคือกัน แต่ว่ามันบ่คือกัน พิการตั้งแต่เกิด ขาขาด แขนขาด ขาลอย แขนลอย หูหนวก ตาบอด มือลีบ ต่ำเกินไป เตี้ย คนแคระ เคยเห็นบ่ ผู้บางคนก็สูงปานเสาไฟฟ้า ผู้บางคนก็ดำปานถ่าน ผู้บางคนก็ขาวคือบักหนุน หน้าตาผิวพรรณสูงต่ำดำขาว ฉลาดหลักแหลม โง่เขลาเบาปัญญา ร่ำรวยจนบ่จักสิเอาไปไว้ไส แก้วแหวนเงินคำ แต่ผู้บางคนทุกข์ สิกินแต่ละมื้อก็เทิงยาก แม่ออกเชื่อว่าทุกข์หลาย โยมเพิ่นเอาข้าวแบ่งให้กินอยู่ประเทศอินเดีย ใส่ใบตอง เก็บได้ใบตองนำฮ่มไม้ เอามาใส่ข้าว บ่มีถ้วยบ่มีชาม ตักใส่ใบตองให้กิน หมดใบตอง ลางเทื่อก็เอามือฮอง มันบ่ทันกินหลาย เทใส่ถนน เอามือกวาด กวาดปูนออกก็เทข้าวใส่ หยุมกิน หยุมกิน คนเด้อ สิบ่ย้านบาป สิย้านหยัง สิบ่อยากได้บุญ สิอยากได้หยัง โยมพากันเฮ็ดบุญแจกข้าว โยมแม่ใหญ่บุญตา ใส่ผู้ใด อยู่ในบ้าน โยมแม่ใหญ่บุญตา พ่อใหญ่คำตัน โยมแม่ใหญ่ประพันธ์ กับพี่กับน้องหมดซุคนนี่ล่ะ ตั้งใจเฮ็ดบุญหวังสิอุทิศไปเถิงนายชานนท์ สุวรรณดี นี่คือความคิดถืกเด้ มันเป็นธรรมเนียม เป็นประเพณี เฮ็ดบุญจั่งซี้ ส่วนหนึ่งเฮ็ดย้อนมันเป็นประเพณี ย้อนความเชื่อ เป็นความเชื่อที่ถูกต้องบ่ผิด แต่คันจะแจกลงไปว่า เฮาเฮ็ดย้อนหยัง ส่วนประเพณีอันนั้นคือเขาว่ากันอยู่แล้ว เฮ็ดย้อนคิดฮอด คิดฮอดโยมพ่อออกชานนท์ เคยอิ่มนำกัน เคยหิวนำกัน ฮ้องไห้นำกัน หัวเราะนำกัน ตากแดดตากฝน เฮ็ดไร่ไถนานำกันมาตลอดชีวิต คิดเห็นคุณงามความดี บัดในเมื่อเพิ่นจากไป บัดเฮาคิดฮอด คิดฮอดคำปากคำเว้า คิดฮอดหน้า คิดฮอดตา คิดฮอดอากัปกิริยาที่เคยอยู่นำกัน คิดเห็นร่วมสุขร่วมทุกข์ ก็เลยเฮ็ดบุญหา นี่คือเฮ็ดบุญหา เฮ็ดบุญให้เด้ อันหนึ่งย้อนคิดฮอด อีกอันหนึ่งย้อนคิดห่วง อาตมาก็สิเว้าประจำในลักษณะนี้ เฮ็ดบุญย้อนคิดห่วง คันเฮามีความรู้สึกว่าเฮ็ดบุญย้อนคิดห่วงกันนั้น แสดงว่าเข้าท่า เฮาเข้าใจคำสอนพระพุทธเจ้า อย่างอาตมาเว้ามาว่าหั่น ตั้งแต่นรกอเวจีจนถึงพระวักขพรหม บ่มีผู้ใดบ่แม่นพี่บ่แม่นน้อง นั่งอยู่นี่เคยเป็นพี่เป็นน้อง เคยร่วมเฮือนร่วมซานกันมา ผู้ชายก็เคยเป็นผู้หญิง ผู้หญิงก็เคยเป็นผู้ชาย ญาติพี่น้องเฮาที่ไปเป็นมดเป็นปวก เป็นหมูหมากาไก่ เฮาก็เคยเป็นคือเขา แต่ว่าบุญเฮามีจักหน่อยได้เกิดมาเป็นคน ในเมื่อมันเป็นจั่งซั้น ญาติเฮา คนฮักเฮา ผู้มีพระคุณของเฮา คือโยมพ่อออกชานนท์จากไปเนี่ย เฮาบ่ฮู้ เฮาบ่มั่นใจ ว่าเพิ่นไปเกิดไส ไปสู่ภพภูมิใด อันนี้ญาติโยมต้องเข้าใจอีกจักหน่อย แต่อาตมาสำบายใจอยู่ เห็นโยมเงียบๆ สงบ ตั้งใจไว้ว่าอีกจักหน่อย อาตมาสิบ่ไปเทศน์ มานิมนต์ก็สิต้องเลือก คันบ่เป็นแนวนี้ รับประกันว่าบ่เป็นแนวนี้ สิถวายกัณฑ์เทศน์ 100 ล้าน อาตมาก็บ่ไป ต้องตกลงกันหมด แต่คันแนวนี้ บ่ถวายพอสลึง ก็ไป เซาแล้วกับเรื่องบ่เป็นท่า เป็นหยัง เพราะว่ามันเป็นตาหลู่โตน เสียเวลา หลู่โตนเจ้าของนำ ญาติโยมก็บาปนำ เฮาก็บาปนำ บ่ได้เป็นประโยชน์ ชีวิตนี่สำคัญที่สุด ทุกคนนี่สำคัญเด้ แม่ออกพ่อออก ให้ฮู้ว่าหมู่เจ้านี่คือคนสำคัญของโลก คนสำคัญของพระศาสนา ในโลกนี้อิหยังมีค่า ผู้บางคนว่าเงิน ผู้บางคนว่าทองคำ ผู้บางคนว่าเพชรนิลจินดามีค่าที่สุด แต่คันเอาเพชรเม็ดท่อโบสถ์วัดบ้านนาคำใหญ่ มาแลกกับโยม สิเอาโยมไปฆ่า โยมแลกบ่ บ่ ในชีวิตเฮาเนี่ย ระหว่างกายกับใจ อิหยังสำคัญ ร่างกายเฮาก็อาจสิว่าสำคัญแพงหลาย ล้างหน้าสีฟัน ให้ข้าวให้น้ำ ให้ยูกให้ยา ดูแลรักษาอย่างดี แม่นสิรักษาดีปานใดก็บ่เกิน 100 ปี ตายถิ่มซื่อๆ แต่ว่ากระแสจิตวิญญาณคือใจเจ้า ดวงจิตดวงใจโตฮู้ดีฮู้ชั่ว ฮู้ผิดฮู้ถูก โตฮักโตซัง โตนี้เดินทางต่อ ถ้าตราบใด ใจดวงนี้ยังฮักยังซัง ยังมีความโลภ ความโกรธ ความหลง ความอิจฉาริษยา อาฆาตพยาบาทจองเวร น้อยเนื้อต่ำใจ ยังมีอยู่เต็มร้อย เกิดแน่นอน เกิดอีกแน่นอน แต่บ่แน่นอนว่าสิเกิดเป็นหยัง แม่นสิทอดกฐิน 8 ล้านกอง สร้างวัด 8 ล้านวัด แต่ว่าคันใจบ่ดี มักเคียด มักขม มักเว้าพื้นนินทา ขาดศีลธรรม จิตบ่นิ่งบ่สงบ ข่มจิตข่มใจบ่ได้ จิตดวงสุดท้ายทุรนทุราย กฐิน 8 ล้านกอง สร้างวัด 8 ล้านวัด ซ่อยหยังเจ้าบ่ได้ ตกนรก ตกอบายทวนเลยแม่ออก ตรงกันข้าม บ่ทันได้ทานพอสลึง แต่ว่าสำรวมกายดี รักษาใจดี มีเมตตาต่อคนต่อสัตว์ บางเทื่อคำเว้าอาจสิฮ้าย แต่ว่าใจมันดี ย้อนความหวังดีปรารถนาดีจั่งเว้าจั่งซั้น รักษาเจ้าของให้อยู่ในกรอบ ขนบธรรมเนียมประเพณีแห่งศีลแห่งธรรม บัดสุดท้ายจิตใจดีบ่ทุรนทุราย ไปสู่สวรรค์ ไปสู่สุคติ โยมแม่ออกสังเกตบ่ พ่อออกสังเกตบ่ ไป ร่วมงานศพตั้งแต่หมู่เจ้าจำความได้ พิธีกรบ้านใดก็เว้าคือกัน บ่เห็นดอก เว้าไปซื่อๆ สุดท้ายก็จากไปด้วยอาการสงบ แม่นบ่ เว้าประวัติไล่ไปไล่มา อันนั้นอันนี้ สุดท้ายจากไปด้วยอาการสงบ คำว่าจากไปโดยอาการสงบ ให้เกียรติคนตาย ยกย่องคนตาย สรรเสริญคนตาย แล้วก็บอกคนอยู่นี่ ให้เจ้าเตรียมให้มันจากไปโดยอาการสงบ ถ้าจากไปด้วยอาการสงบ นั่นเป็นเครื่องรับประกันว่าไปสู่สุคติ อย่างน้อยๆ สวรรค์ จิตเต อสังกิลิฏเฐ สุคติปาติกังขา เมื่อจิตไม่เศร้าหมองแล้ว สุคติก็ย่อมเป็นอันหวัง บ่เคยเฮ็ดบุญจักเทื่อตั้งแต่เกิดมา นายมหาทุคตะ บริวารของอนาถบิณฑิกเศรษฐี บ่เคยฮู้เรื่องฮู้ราว มาขอสมัครเฮ็ดงานนำนายสุทัศน์อนาถนี่ มื้อเดียว มายามมื้อแลง เพิ่นก็รับ ให้เกี่ยวหญ้า มีหน้าที่เกี่ยวหญ้าให้งัวให้ช้างให้ม้า ตื่นขึ้นมาไปเกี่ยวหญ้า มันเป็นวันพระ ลาวบ่ฮู้จัก ถ้าหมู่เขาก็บ่เอาข้าวไปส่ง กลับมาบ่ายๆ คนในบ้านเงียบ คนเป็นพันๆ นั่นเขาเงียบ ก็เลยว่ามันเป็นหยัง เขาบอกว่ามื้อนี้มันเป็นวันพระ เป็นวันอุโบสถ ทุกคนต้องถือศีลแปด แม้แต่เด็กน้อยก็ให้กินน้ำตาลแทนนมแม่ ปานนั้นเด้ แม่ออก พ่อออก ยุคนั้นมันเป็นยุคศีล ยุคธรรม ยุคแห่งการบรรลุอีหลี เพิ่นก็เลยอยากได้นำเขาซั้นเด้ แต่เขาก็บ่ให้ดอก แม่บ้านซุมแม่ครัวเขาก็บอกว่า เจ้าบ่เคย เพิ่นถามว่ารักษาศีลอุโบสถเฮ็ดจั่งใดแหน่ ก็เล่าแบบเฮาเคยปฏิบัติธรรมนี่แหละ ศีลแปดข้อ เจ้าบ่เคยเอาศีลหนาซะ บ่ บ่ ผมอยากได้เอามื้อนี้ล่ะ เขาอยากให้เพิ่นกินข้าวซะก่อน เพราะว่าบ่ได้กินข้าวหมดมื้อ เพิ่นก็บ่ยอม สุดท้ายก็เลยได้นำหมู่ ได้ฮู้ตอนค่ำๆ ปานนี้เด้ บัดยามกลางคืนลมมันตีขึ้น ตายง่ายอยู่คนแต่เขา เจ็บท้องลมมันตี นายสุทัศน์อนาถามา ก็เลยบอกว่า ให้กินข้าวต้มซะ แนวนี้มันสิบ่ไหวเด้ เอาศีลหน้าจั่งตั้งต้นใหม่ ให้ได้กินข้าวงาย กินข้าวเช้า แล้วจั่งเอาใหม่ ลาวว่าบ่เอา สุดท้ายตายเลยในคืนนั้น ตาย แต่ว่าใจบ่กังวลนำเจ้าของ บ่สนใจกับอาการเจ็บปวด แต่ว่าภูมิใจว่าเฮาได้รักษาศีล ส่ำนั้นมื้อนี้ลาวยังเป็นเทวดาอยู่ แม่ออก จิตบ่เศร้าหมอง จั่งซั้นการเฮ็ดบุญสิว่ายากมันก็ยาก คันว่าง่ายมันก็ง่ายที่สุด เพียงแค่ส่ำนี้ คันสิเว้าถึงส่ำแจกข้าว คันสิแข่งในบุญต่างๆ งานต่างๆ เขาเฮ็ดใหญ่โตหมด 400,000 500,000 ส่ำนี้พอแล้วแม่ออก อาตมาลงธรรมาสน์เมือเลยเดี๋ยวนี้ก็ได้ ถ้าเว้าถึงบุญนั่น ได้หลายกว่าบุญกฐิน ได้หลายกว่าทอดกฐิน แห่กองยาว กินเหล้าฆ่างัวหมดบ้าน ไผบ่เชื่อก็ซ่างเด้ มีทิดมีจารย์มีมหาก็แล้วแต่สิว่า ได้หลายกว่าบุญกฐิน ได้หลายกว่าฉลองโบสถ์ พอแล้วแม่ออก เซาซะเนาะ เมือก่อน มันหลายแล้ว มันอีหลีเด้ บ่ได้เว้าเอาเด้แม่ออก มันพอแล้ว บุญในคำสอนพระพุทธเจ้ามันง่ายนิดเดียว คันสิไปแห่กองยาว จ้างหมอลำมา จั่งสิเป็นบุญ พระพุทธเจ้าสิได้ตรัสรู้บ่ หมู่เจ้าว่า ไปนั่งสมาธิอยู่ผู้เดียวใต้เหง้าโพธิ์เงียบมิดอิงติ่ง ได้เป็นพระพุทธเจ้าเด้ เอาเงินจ้างเอาบ่ได้เป็นเด้ เห็นบ่ เป็นหยังจั่งเว้าถึง เพราะว่าเฮานับถือพระพุทธเจ้า สาวกของพระพุทธเจ้า สิเฮ็ดพิธีกรรมหยัง จุดธูปจุดเทียนขึ้น อะระหังสัมมาโลด เจ้าฮู้อยู่บ่ อะระหังสัมมาคือหยัง อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้าเป็นพระอรหันต์ ดับเพลิงทุกข์เพลิงกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้าพระองค์นั้น เห็นบ่ ไหว้เพิ่น กราบเพิ่น สวากขาโตภะคะวะตาธัมโม พระธรรมเป็นสิ่งที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว เฮาย้องว่าพระธรรมเป็นสิ่งที่พระพุทธเจ้าตรัสไว้สอนไว้ ดีแล้ว ถูกต้องงดงามแล้ว เป็นหยังบ่เฮ็ดนำเพิ่น คันว่าดีแล้ว ขี้ตั๋วติซั้น แม่นอยู่บ่ ทบทวนเด้ สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ ไหว้พระสงฆ์ อิหยังก็ว่าไป สิไหว้แต่มือ ใจบ่น้อม ขี้ตั๋วอีก บาปอีก ตั๋วบาปโลด นอกนั้นก็ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมต่อพระผู้มีพระภาคเจ้า อ่อนน้อมอีหลีอีหลอ โอ้ มันได้หลายเด้ คันเฮาเข้าใจแม่ออก จั่งว่าการฟังเทศน์ฟังธรรมนะ ลางเทื่ออาตมาก็ว่า อย่าสามารถเอาอาตมาไปเป็นองค์ประกอบในงานหว่า อย่าเอาพระไปประกอบให้มันสมบูรณ์ในงานเป็นหน้าตาเจ้าภาพ ข้อยบ่เอานำเจ้าดอก คันเจ้าบ่จริงใจ คันเจ้าบ่ปรารถนาดี บ่มีศรัทธาที่แท้จริงต่อศาสนา อย่ามาตั๋วล่อ อย่าเอาข้อยไปเล่นละครนำ บ่เอานำเจ้าเด้ เป็นหยังอาตมาจั่งเว้าจั่งซั้น เพราะชีวิตบ่แม่นของเล่น อาจสิบ่คือผู้อื่น ยามเล่นก็เล่น แต่ว่ายามอีหลีหั่นมันเอาอีหลีโพด เป็นหยังจั่งว่าชีวิตบ่แม่นของเล่น เฒ่ามานี่ผู้ใดเฒ่าเล่นแน่ เอ้า หัวหงอกนี่มันหงอกเล่นบ่ มื้ออื่นมันก็ดำดอก มันเป็นบ่ ผู้หัวหงอกคือยาย เคยคิดจักเทื่อบ่ มื้อนี้มันขาว เดี๋ยวมื้ออื่นมันก็ดำใหม่ดอก บ่ต้องย้อมเด้ หนังเหี่ยว โอ้ย มันเหี่ยวเล่นซื่อๆดอก มื้ออื่นมันถูกแดดซื่อๆดอก มื้อนี้ เดี๋ยวมื้ออื่นมันก็ซื่น มันแม่นบ่ มันอีหลีนะ เกิดก็จริง แก่ก็จริง เจ็บก็จริงๆ ไข้ก็ไข้อีหลี เจ็บท้องก็เจ็บอีหลี เป็นโรคตับก็อีหลีเลย โรคปอดก็อีหลี เจ็บจริงๆ ตายก็จริงๆ ติดหนี้ก็ของจริงเด้ บ่แม่นเล่นเฮือนน้อยเด้ยาย ติดหนี้ ธ.ก.ส. ผู้ละ 2-3 แสน บ่แม่นเล่นเฮือนน้อยเด้ คันใช้บ่ทันเขายึดนาเจ้าอีหลีได๋ เจ้าสิมาตีกลองกินเหล้าเซิ้งบั้งไฟเล่นอยู่นี่บ่ ในเมื่อชีวิตเป็นของจริง เกิดจริง แก่จริง เจ็บจริง ตายจริง ทุกข์จริง นรกสวรรค์ พระพุทธเจ้าว่าจริง ชาติหน้าชาติก่อนจริง เฮ็ดดีได้รับผลดีจริง เฮ็ดชั่วได้รับผลชั่วจริง จั่งซั้นเฮาเฮ็ดบุญจั่งซี้ หวังอุทิศให้ลูกให้หลานให้ญาติพี่น้องบุคคลที่รัก คันเฮ็ดถูกตามคำสอนพระพุทธเจ้า ก็ได้จริงๆ บ่เสื่อมเด้แม่ออก พุทธศาสนาไม่มีเสื่อม ไม่เคยเสื่อม แล้วก็จะไม่เสื่อมด้วย อย่าไปเผลอเว้าเป็นเด็ดขาด มันส่วย มันแหลม ศาสนาบ่ส่วย คนต่างหากที่มันส่วยจากศาสนา เฮ็ดดีมื้อนี้ยังได้ดีอยู่คือเก่า ลองยิ้มให้กันเบิ่งติ คันเขาบ่ยิ้มตอบ แม่นบ่ แม่นแม่ใหญ่อายุ 70 ปี ไปยกมือไหว้เด็กน้อย 20 ปี เด็กน้อยมันก็ไหว้คืน เด็กน้อย 20 ปี คือว่าเด็กน้อย 10 ปี ยกมือไหว้แม่ใหญ่ 80 ปี แม่ใหญ่ 80 ปี ก็ยกมือไหว้รับเด้ เฮ็ดดีนำเขา เขาก็ดีนำเฮา เว้าดีนำเขา เขาก็ดีนำเฮา เป็นหยังจั่งสิว่าทำดีได้ดีมีที่ไหน ทำชั่วได้ดีมีถมไป นักปราชญ์เก้ มื้อคืนอาตมาเทศน์งานวันกตัญญู ของคณะสงฆ์ธรรมยุตอดีตเจ้าคณะจังหวัดสามสี่รูป อาตมาเว้าแฮงกว่านี้ เพราะว่ามีแต่ครูบาอาจารย์เต็มวิหาร ด็อกเตอร์ก็มีหลายด็อกอยู่ อาตมาบ่ให้คะแนนปานใดเด้พ่อออก ส่ำสิจบด็อกเตอร์ ส่ำสิเป็น ผอ. อย่ามาขี้คุย อาตมาบ่ให้คะแนน ถ้าบ่มีธรรมะเป็นเครื่องประกอบในใจ การกระทำคำปากคำเว้า บ่มีศีล บ่มีธรรมเจือปน มันบ่มีประโยชน์อิหยัง อาตมาเห็นว่าซุมนี้เป็นผู้ทำลายสังคมอีกต่างหาก เป็นแบบอย่างที่บ่ดี เฮาเกิดในผืนแผ่นดินไทยนี่ มันโชคดีที่สุดในโลก ให้ออกฟังเด้ เฮาได้เกิดเป็นคนไทยนี่โชคดีที่สุดในโลก ได้พบพระพุทธศาสนาโชคดีที่สุดในวัฏสงสาร บ่มีคำสอนของลัทธิใดศาสนาใดสิเป็นอิสระ และก็ถูกต้องแบบนี้ คำว่าอิสระคือพระพุทธเจ้าบ่เคยบังคับไผให้เชื่อ บ่บังคับให้เชื่อ เชื่อเลยพระองค์ว่างมงายอีก เพิ่นตรัสไว้ในกาลามสูตร อย่าเชื่อว่าเขาเฮ็ดสืบๆ กันมา อย่าเชื่อแม้ในกระทั่งตำรา ผู้นี้เป็นครูเป็นอาจารย์เฮา เข้ากับความคิดเฮาได้ มันมีประมาณ 10 อย่าง พระสารีบุตร อัครสาวกเบื้องขวาพระพุทธเจ้าเทศน์จบ ถามว่า ดูก่อนสารีบุตร เธอเชื่อในสิ่งที่เราพูดมาไหม ตรัสมาไหม พระสารีบุตรบอกว่า ข้าแต่พระองค์ผู้เจริญ ข้าพระองค์ยังไม่เชื่อ ญาติโยมว่าจั่งใด อัครสาวกเบื้องขวา เสนาบดี เป็นผู้ใกล้ชิดที่สุด บอกว่าบ่เชื่อสิ่งที่พระพุทธเจ้าสอน คันแม่นเฮาสิว่าจั่งใด แต่พระพุทธเจ้าเพิ่นสาธุ ถูกต้องแล้ว ผู้มีปัญญาไม่ควรเชื่ออะไรง่ายๆ นี่คือพุทธศาสนา อาตมาจั่งว่าไม่มีเสื่อม ไม่เคยเสื่อม แล้วก็จะไม่เสื่อม เพราะพระพุทธศาสนาสอนเรื่องความจริง เป็นสัจจะ เกิดเป็นทุกข์ ไผสิเถียงบาดนี้ ชาติปิทุกขา แม่ออกไปทำวัตรยามมื้อเช้า แม้ความเกิดก็เป็นทุกข์ เถียงติล่ะ บ่บาปเด้ บ่บาปเลย เกิดเป็นทุกข์ เกิดทางกาย แม่อุ้มพาคาท้อง 9 เดือน 10 เดือน ยากบ่ ลำบากบ่ แต่เฮาพอใจ บ่เป็นหยัง เว้าถึงมื้อคลอด ผู้ใดบ่ฮ้อง มึงแม่ออก มื้อสิออกลูกนั่นแหม ผู้ใดบ่ฮ้อง ผู้ใดบ่ว่ากูสิหลาบ กูสิหลาบ กูสิจื่อ ผู้ใดบ่ว่าแน่ บ่ เกือบตาย บ่ว่า เออ เก่งเนาะ เกิดเป็นทุกข์ ผู้แม่ก็รอดล้มรอดตาย ผู้ผัวก็ผุดลุกผุดนั่งแล่นขึ้นแล่น ผู้ลูกพอพ้นจากท้องแม่ออกมาปั๊บ แหว่โลดไห้ เห็นจักเทื่อบ่แม่ออก บ่ว่าแต่ในบ้านนาคำ เฮาสิไปไสก็ตาม เห็นเด็กน้อยผู้ใดแน่ หลุดออกจากท้องแม่มา หัวแฮ่ๆๆๆ ออกมามีบ่ หมดทุกคนฮ้องไห้ นี่คือเกิดทางกายเด้ เกิดทางใจในคำสอนของพระพุทธเจ้าความหมาย เกิดอุปาทาน เกิดฮัก เฮาเคยฮักคน ฮักลูก ฮักหลาน ฮักทรัพย์สินสมบัติ ทุกข์ ที่ใดมีรัก ที่นั่นมีทุกข์ หวงแหน เป็นห่วง กังวล นั่งอยู่นี่ สมมุติว่าผู้ใดมีหลานสาวเฮียนอยู่กรุงเทพฯ หรือไปทำงานกรุงเทพฯ ว่าเขาพักอยู่ในซอยเปลี่ยวๆ มันพักอยู่ห้องผู้เดียว หม่องนั้นว่ามีพวกไปฆ่าข่มขืน หมู่เจ้านอนหลับบ่ ทุกข์เพราะฮักเด้นะ บ่ต้องเว้าไกลปานนั้นดอก ตั้งแต่มักบ่าวมักสาว มักกันใหม่ๆ นี่ หมู่เจ้านอนหลับอยู่บ่ อาตมาบ่เคยดอก เดาเอา โอ้ย มักแฮงๆ นอนบ่หลับ เพิ่นว่า เห็นแต่หน้าอ่อมล่อม อ่อมล่อมอยู่ นอนพลิกข้างซ้าย ว่าแม่นมันสิส่วง บ่หลับอีก พลิกข้างขวา ยิ่งพ่อแม่เขาบ่ทรงสิมักปานใด อยากไปขอ จักเพิ่นสิเอาบ่เอา ให้ผู้นั้นไปทาบไปทาม ให้ผู้เฒ่าผู้แก่ไปทาบทามเบิ่ง เบิ่งทรงบ่คือดอกบักหล้า มือก่ายหน้าผากแล้วบ่พอ เอาขามากายตื่ม ผู้สาวก็คือกัน มักก็มักอยู่ แต่พ่อแม่คือบ่เห็นนำ สิหอบผ้าแล่นนำเขาก็เพิ่นย้านขายหน้า สุดท้ายก็เลยย่างก่อน ให้เขาย่างนำก้น เป็นอยู่บ่ บ่ถามดอกเนาะ เดี๋ยวมันสิอยากอายหมู่ เห็นบ่ เกิดเป็นทุกข์ แก่เป็นทุกข์ เป็นจั่งใดยาย บัดสิลุก เอามือค้ำพื้น เอาดากขึ้นก่อน มันเป็นแนวใด บัดเลิกเทศน์นี่ บ่จั่งซั้น ผู้ลางคนสิเฟียมาหาขาเต้นพี้เด้เนาะ ซอยกูแหน่ ฟังก็บ่ได้ยิน หูกูเป็นหยังดอก มันสิเป็นหยังก็มันเฒ่า หูเฒ่า หูจักแหน่ มันบ่แม่นคนเฒ่าเด้ หูเฒ่า ตาเหลียวเบิ่งบ่คัก อาตมาก่อนสิลงรถสิกินยา ให้ครูบาเพิ่นอ่านซอย มันแม่นก่อนอาหารหรือหลังอาหาร เขาก็บอกว่าหลังอาหาร เอามันจักเม็ด เม็ดหนึ่งหรือสองเม็ด นี่มันบ่เห็นหุง มื้อก่อนฮู้เมื่อขึ้น จักผู้ใดเอาขี้ดินมาหว่านใส่ตาอาตมา นอนอยู่ผู้เดียว จักแม่นผู้ใดเอาดินมาหว่านใส่ เจ็บหมดมื้อ มื้อก่อน มื้อวานก็หมดมื้อ สีแล้วสีอีก บ่เซา คิดว่านอนหลับแล้วมันตื่นขึ้นมันสิเซาหั้นนะ มันบ่เซา คิดเห็นแต่เป็นเด็กน้อย เขาว่าเอาน้ำนมแม่ลูกอ่อนมาบีบใส่ จักสิไปขอแม่ลูกอ่อนไส ฮู้เมื่อขึ้นมื้อเช้าก็คิดว่ามันสิเซา บ่แม่น ครูบาเพิ่นก็ว่ามืนตาใส่น้ำ อาตมาก็ตักน้ำใส่โอมามืนใส่ดึงเพิ่น โอ้ย มันตาหิบโพดไว้ว่า มันบ่ออก คิดแล้วบัดนี้ โอ้ย หมด มันทรมานหลายนะ เลยว่าสิโทรหาหมอว่ามันสิเซาบ่ สิไปหาหมอเขาเจ้าออกได้บ่ พอดีหมอโรงพยาบาลสรรพสิทธิ์ เพิ่นส่งข่าวว่าสิไปหาอาจารย์ เพิ่นว่า เออ พอดีแล้วเว้ย ถ้าเบิ่ง เพิ่นเข้ามาก็เลยถามเพิ่น ได้อยู่อาจารย์ เพิ่นว่า อาจารย์จับปีนตา เพิ่นว่า โอ้ย ข้อยบ่เคยเฮ็ดเด้ อาจารย์บ่เคยเล่นปีนตาบ่ แต่เป็นเด็กน้อย ว่าซั่น ข้อยบ่แม่นไทจำปี บ่เล่นไว้ว่า อาจารย์ โยมขออนุญาตเด้อ เพิ่นว่า เพิ่นก็มาปีนเห็นอีหลี เพิ่นก็เลยเอากระดาษมาเช็ดออก ส่วงวะโลดแม่ออก โอ้ย คนผู้ใดมึงก็อย่าเก่งเด้อว่า บัดขี้ละเหงื่อเข้าตามึงเอาออกเองบ่ได้แท้ว่า มึงอย่าคุยหลาย อันนี้ก็สัจจะเด้นี่ก็ได้ บ่เสื่อม 100 วัน 1000 ปี โลกสิแตกไป 100 ล้านหน่วย มันก็คือเก่า เกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ เจ็บตานี่เป็นทุกข์ คันบ่เชื่อนี่นั่งมานี่ ห้วย 30 นาทีแล้วปวดขานี่บ่ต้องพลิกเด้ คันบ่เซา ตาย แนวนี้กูตาย แม่นบ่ ทุกข์เด้นี่ นี่คือความจริง แก่เป็นทุกข์ เจ็บเป็นทุกข์ พลัดพรากจากสิ่งอันเป็นที่รัก ทุกข์ ผัวตาย เมียตาย พี่น้องตาย ลูกหลานตาย บ่หาแต่ตายดอก ส่ำเขาสิไปกรุงเทพฯ บางเทื่อแม่ใหญ่ผู้คนไห้นำหลานพุ้น แม่นบ่ ประสบกับสิ่งไม่เป็นที่รักที่พอใจก็เป็นทุกข์ ได้แนวเฮาบ่มัก โอ้ย กูคือบ่มักมันแท้หนอ ลูกไผ่นี่มันคือบ่ถืกตากูแท้หนอ เป็นบ่ยาย ลูกเขยก็คือกัน บ่ได้ใจกูจักเม็ด นี่ ประสบกับสิ่งไม่เป็นที่รักที่พอใจก็เป็นทุกข์ ปรารถนาสิ่งใดไม่ได้อย่างหวังก็เป็นทุกข์ อยากได้มันบ่ได้อย่างใจ คิดว่ามันสิคือ มันก็บ่คือ วันที่ 16 ก็ว่าแม่นสิแม่น มันก็บ่แม่นอีก แต่ว่าตัวนี้พอใจบ่ทุกข์ปานใดดอก งวดใหม่ยังมีอยู่ เพิ่นว่า มันเคยเนาะ อันนี้คือความจริงที่เล่ามาทั้งหมด พุทธศาสนาบ่ได้มองโลกในแง่ร้าย แต่มองโลกในแง่ของความเป็นจริง ซึ่งมันมีก่อนพระพุทธเจ้าสิตรัสรู้ เรื่องบาป เรื่องบุญ เรื่องเว้ามาทั้งหมดนี่คือกัน โยมสิเฮ็ดบุญแจกข้าว อุทิศ งานบุญอุทิศ อุทิศนี่แปลว่าให้ เฮ็ดบุญเพื่อที่ยกให้บุคคลที่เฮาปรารถนาอยากให้เพิ่น ผู้มีพระคุณก็ตาม คนที่เฮาฮักก็ตาม เฮ็ดบุญเพื่อยกให้ สิเอามาแต่ไสบัดนี้ เฮ็ดบุญหวังสิยกให้ เฮาสิเอามาแต่ไส คันคือโยมสิเอาขนม เอาข้าวต้ม เอาหมากไม้ เอาเงิน เอาทอง ให้ลูกให้หลาน เฮาก็ต้องมีเงิน มีบักไม้ มีขนมในมือซะก่อน จั่งสิหยิบยื่นให้ลูกให้หลาน ให้พี่ให้น้อง ให้พ่อให้แม่ได้ ฉันใดคือกัน เฮ็ดบุญแจกข้าว เฮ็ดบุญอุทิศ โยมต้องเฮ็ดให้มันเป็นบุญ ให้มันเกิดบุญ มีบุญอยู่ในใจซะก่อน ก็จั่งสิอุทิศไปให้โยมพ่อใหญ่ชานนท์ได้ แต่บ่ต้องห่วง ตอนนี้มันมีหลายอีหลี ได้อีหลี พระพุทธเจ้าเพิ่นบอก ผู้ใดอยากได้บุญ ปรารถนาบุญ ก็จงศึกษาเฮียนรู้ ทำความเข้าใจเรื่องบุญให้มันดีๆ ปุญญะเมวะโส เสกขยะ อายะตัตถัง สุขินทริยัง ทานัญจะ สมจริยัญจะ เมตตาจิตตัญจะ ภาวะเย เอเต ธัมเม ภาวยิตวา ตโย สุขัง สมุทเย อภยาปัชชัง สุขัง โลกัง บัณฑิโต อุปปัชชติ ถ้าบุคคลใดปรารถนาบุญอันเลิศ ฟังให้เข้าใจเด้ บุคคลใดปรารถนาบุญอันเลิศ พึงศึกษาทำความเข้าใจเรื่องบุญนั้นให้ดีๆ จงเลือกทำบุญชนิดที่มีความสุขเป็นกำไร ในเมื่อเฮาทำการศึกษาทำความเข้าใจเรื่องบุญนั้นดีแล้ว แจ่มแจ้งชัดเจนแล้ว ก็ให้เลือก เลือกเฮ็ดบุญชนิดที่มันมีความสุขเป็นกำไร คันเว้าแนวนี้ก็แสดงว่า บุญอันเลิศมี บุญกระจอกก็มี บุญชนิดที่มีความสุขเป็นกำไรมี ก็มีบุญชนิดที่มีความทุกข์เป็นกำไรมี แม่นอีหลี บุญอันเลิศชนิดที่มีความสุขเป็นกำไร เป็นบุญในเขตพุทธศาสนา เป็นบุญที่พระพุทธเจ้าสอน บุญกระจอกชนิดที่มีความทุกข์เป็นกำไร เป็นบุญตามเขาว่า บุญกระจอกอาจสิใช้เงินหมดแสน หมดล้าน 100 ล้านก็ได้ แต่เป็นบุญกระจอก มีความทุกข์เป็นกำไร บุญอันเลิศอาจสิเพียงแค่อดข้าวแลงแล้วตาย คืออาตมาว่า บ่ได้ใช้เงินพอสลึง แต่ว่าได้เพิ่งฮอดพาดวงจิตดวงใจไปสู่สุคติโลกสวรรค์ บุญอันเลิศเฮ็ดในเขตพุทธศาสนา เฮ็ดบ่อนใด เฮ็ดในเขตวัดบ่ บ่แม่นอย่างเดียว เฮ็ดอยู่ท่งอยู่ท่า อยู่ไฮ่อยู่นา อยู่ป่าอยู่เขา อยู่ป่าอยู่เขา อยู่ในถ้ำในภู ฮอดในซ่องโสเภณี ก็เป็นบุญในเขตพุทธศาสนาได้ นั่นคือการกระทำทางกายวาจาใจ แต่บุญในเขตนอกเขตพุทธศาสนา อาจสิเฮ็ดในวัด สมเด็จเป็นประธานในการเฮ็ด ในโบสถ์อีกต่างหาก ก็อาจสิบ่แม่นบุญในเขตพุทธศาสนาก็ได้ คำว่าเขตพุทธศาสนาคือตามคำสอน เอาคำสอนมาเป็นเขต บ่แม่นสถานที่ ในซ่องโสเภณีที่อาตมากล่าวถึง ถ้าเกิดว่าเว้าจากันโดยความสัตย์ความจริง ประกอบด้วยความเมตตาหวังดีต่อกัน หยิบยื่นซ่อยเหลือเกื้อกูล ตั้งแต่ข้าวแต่น้ำ สมมุติว่าโสเภณีเขามีคนเจ็บคนป่วย แต่มีคนหนึ่งมีน้ำจิตน้ำใจ ป้อนข้าวป้อนน้ำด้วยความเห็นอกเห็นใจ ด้วยความเมตตากรุณา ปลอบอกปลอบใจซึ่งกันและกัน มันเป็นบุญในเขตพุทธศาสนาขึ้นมา โดยบ่ต้องตั้งนะโมเลย อย่าเชื่อเด้ โยมต้องพิจารณาเด้ ตรงกันข้าม เฮ็ดในวัด สมเด็จเป็นผู้พาเฮ็ด แม่นสิตั้งนะโมก็ตาม แต่เฮ็ดนอกคำสอนพระพุทธเจ้า อย่างเสกกุมารทอง รนน้ำมันพราย เป็นบ่บัดนี้ สะเดาะเคราะห์ เสริมดวง แม่นคำสอนพระพุทธเจ้าบ่ บ่แม่น เอาโฉนดที่ดินมาเหยียบเพื่อให้มันขายได้ แม่นบ่ บ่แม่น ปลุกเสกจตุคาม แม่นบ่ บ่แม่นอีก เห็นบ่ จั่งซั้นเฮ็ดบุญในเขตพุทธศาสนา บุญชนิดที่มีความสุขเป็นกำไรเป็นบุญอันเลิศ ในงานนี้มีแล้ว ทานัญจะ การให้ ทานคือการให้ การแบ่งการปัน ตั้งแต่มื้อก่อตอง ตั้งเต็นท์ ตั้งพะลำ ตั้งเตียง เอาบักน้ำเต้า บักแตง บักอึมาห้อย เลี้ยงพี่เลี้ยงน้อง ให้ข้าวให้น้ำ เป็นได้แม่ออก เป็นบุญแล้วเด้นั่น เจ้าภาพบ่ขี้ถี่ บ่ขี้เหนียว ก่อนให้ ขณะให้ หลังให้ ให้ด้วยความเต็มใจ ให้อย่างมีความสุข บ่ต้องเว้าส่ำข้าวน้ำที่กินแซ่บๆ จนเลียมือดอกแม่ออก ส่ำแม่ครัวเนี่ย ล้างถ้วยล้างจาน เศษข้าวเศษน้ำ เศษก้างเศษกระดูก เขี่ยลงขยะหมด ยังตั้งแต่น้ำติดจาน น้ำติดครก ติดสาก ติดหม้อ เทน้ำใส่แล้วก็มือคนๆๆๆ สิเทลงขี้ดิน แม่ครัวคิดว่า โอ้ย รสชาติของอาหาร คาบไขต่างๆ ที่ติดอยู่กับน้ำ ซึมลงไปในดินนี่ ให้ขี้ไก่เดือนมันได้กิน ให้เชื้อโรคต่างๆ มันได้กิน กินแล้วให้มันอยู่ดีมีแฮง ส่ำนี่ก็เป็นบุญมหาศาล เป็นบุญมหาศาลที่นับประมาณบ่ได้ นับประมาณบ่ได้ส่ำใด ส่ำกับโยมบ่สามารถสินับน้ำในทะเลว่ามันมีจักซ้อน น้ำทะเลมีจักซ้อน มีจักแก้ว มีจักขวด มีจักลิตร มีจักองค์ โยมบ่สามารถคำนวณได้ บุญจากการทำบุญโดยการเทน้ำล้างถ้วยล้างจาน หวังให้ขี้ไก่เดือน ให้เชื้อโรคมันกินแล้วให้มันมีความสุข หลายแล้วเด้หั่น พระพุทธเจ้าตรัสเด้ อาตมาบ่ได้เว้าเองนะ ให้กับสัตว์เดรัจฉาน 100 เทื่อ 1000 เทื่อ ยังบ่ได้บุญหลายเท่ากับให้คนที่บ่มีศีลห้า บุคคลผู้ทุศีล พวกขี้เหล้าเมายา พวกขี้ลักขี้จก ให้ซุมนั้นได้หลายกว่าให้สัตว์เดรัจฉาน หมูหมากาไก่ ให้คนที่มีศีลห้า ได้หลายกว่าซุมขี้เหล้าเมายา ขี้ลักขี้ปล้น 100 เทื่อ 1000 เทื่อ ไล่ขึ้นมาศีล 8 ศีล 10 227 นักบวชนอกศาสนา ที่เขาเพียรปฏิบัติจนข่มราคะ จนไปถึงโสดาปัตติมรรคปัตติผล จนฮอดอรหันต์ จนฮอดพระปัจเจกพุทธเจ้า ฮอดพระพุทธเจ้า ฮอดพระสงฆ์ มีคณะสงฆ์ พระพุทธเจ้าเป็นประธาน จนฮอดวิหาร จากวิหารสู่ธรรมทาน สู่อภัยทาน โยมเฮ็ดได้ ในนี่มันมีหมด บุญจั่งมหาศาล อันที่หนึ่ง ทานัญจะ หลักใหญ่ๆ สอง สมจริยัญจะ ความสม่ำเสมอ สมะนี่แปลว่า สม่ำเสมอ ผู้ใดซื่อสม ส เสือ ม ม้า สมนี่ สมะ คือมีความสม่ำเสมอไปเรื่อยๆ สมจริยัญจะ กิริยาอาการที่เป็นไปด้วยอาการสม่ำเสมอ สงบเสงี่ยม สำรวมระวังกายวาจาใจให้เรียบร้อย นั่นชื่อว่าศีล แม่ออกพ่อออกผู้มาทีหลังบ่ได้สมาทานศีลนำเพิ่น ปาณาติปาตา อทินนา กาเม มุสา สุรา เจ้าก็มีศีลคือกัน เพราะเจ้ามานั่งลง เจ้าสำรวมกายวาจาใจ เจ้ามีศีลแล้ว ไปลักเอานำบ่ได้เด้ ไปลักนำพระ มะยัง ภันเต วิสุง วิสุง ว่าเจ้าของรับศีลเนี่ย เว้าอันนั้นเป็นขบวนการ เป็นวิธีการ แต่ว่าการน้อมนำลงสู่การประพฤติปฏิบัติ สมาทานวิรัติ ตั้งใจงด ตั้งใจเว้น แม่นสิอยู่กลางป่ากลางเขา พระมหาชนกเอาน้ำทะเลม้วนปาก เอาน้ำม้วนปาก ตั้งใจสมาทานศีลอุโบสถ ตั้งสัจจะอยู่กลางทะเลพุ้น ได้ลักนำผู้ใด ลาวมีศีลเนี่ย จั่งซั้นแม่ออกพ่อออก เฮาเงียบ เฮาสงบ เฮาเคารพในธรรม เฮามีศีลเนี่ย ทานมี ศีลมี แม่นบ่เสียเงินพอบาท ดอกไม้พอดอก โยมก็ทาน ทานเวลา ทานความสุขความสบายส่วนตัว คันเฮาบ่มาฟังเทศน์ ตอนนี้อาจสิเบิ่งหนังเบิ่งละคร อาจสิเปิดพัดลมเหยียดขาลอยๆ อาจสิทอดถะเนิ่งเบิ่งโทรทัศน์ก็ได้ แต่เฮาทานความสะดวกสบาย ทานความม่วนความงันตรงนั้น ผู้บางคนไปขายของตลาด อาจสิได้เงินตอนนี้กำลังทอน 5 บาท 10 บาทอยู่ แต่เฮาบ่เอา มาซอยงานโยมแม่ใหญ่เพิ่น มาฟังเทศน์เป็นหมู่โยมแม่ใหญ่เพิ่น เอาบุญให้เจ้าของพร้อม ทานความสะดวกสบาย นี่ก็ทานเด้ ทานโอกาสที่สิได้สิมีสิร่ำสิรวย โยมก็ทานเด้ ศีลมีพร้อม ทานมีพร้อม ยิ่งเจริญภาวนา อาตมาเทศน์มาเกือบชั่วโมงนะ โยมพ่อออกแม่ออกบางคนนั่งสมาธิเงียบนิ่งมาตั้งแต่พุ้น นี่คือการเจริญภาวนาเด้ บุญใหญ่เด้ ให้ทาน 100 ล้าน พันล้าน ก็บ่ได้เกิดบุญหลายเท่ารักษาศีลห้าให้สะอาดบริสุทธิ์เทื่อเดียว รักษาศีลห้าให้สะอาดบริสุทธิ์ 100 เทื่อ 1,000 เทื่อ ก็บ่ได้บุญหลายเท่ากับเฮ็ดสมาธิให้จิตสงบได้เทื่อหนึ่ง ก็บ่แม่นแต่ผู้นั่งหลับตาเด้บัดนี้ อันผู้นั่งฟัง มืนตาเมาๆ แต่ว่าคิดนำ ตรองนำ ใคร่ครวญนำ แม่นบ่ ถืกบ่ ครูบาโม้บ่ ครูบาตั๋วบ่ บ่ปฏิเสธ แต่ก็บ่เชื่อ บ่เชื่อ บ่ปฏิเสธ โยมฟังแล้วพิจารณา ตองเหตุตองผล นี่ก็คือการภาวนา ภาวนาแปลว่าเฮ็ดให้เกิด เฮ็ดให้มี มันมีสองอย่างเด้ ภาวนา สมถะภาวนา อุบายเฮ็ดให้จิตสงบ ให้ใจสงบ อันนี้มุ่งไปสู่ความสงบดับวูบ หรือสิสว่างหยังก็แล้วแต่ แต่อีกอันหนึ่ง วิปัสสนาภาวนา ในขณะที่ตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายสัมผัส ใจนึกคิด แล้วจิตบ่รวนเร จิตบ่เอียงซ้ายเอียงขวา บ่ขึ้นบ่ลง บ่บวกบ่ลบ เป็นปกติ เข้าใจทุกเรื่อง เข้าใจทุกอย่าง แล้ววางให้มันเป็นเรื่องของธรรมชาติ บ่เอามาเป็นทุกข์ บ่ให้ดีใจเสียใจเกิด อันนี้เป็นสุดยอดของการภาวนา ในนี่มี ทานมี ศีลมี ภาวนามี อันนี้คือหลักใหญ่ บุญกิริยาวัตถุสาม ถ้าแยกแยะออกไป กระจายออกไปเป็น 10 อ่อนน้อมถ่อมตน เข้ามาในธรรมสภา ญาติโยมผู้มาทีหลัง ค่อยเข้ามา มาแล้วกราบนั่งเงียบ นั่นคือให้ความเคารพต่อสถานที่ ต่อแม่ป้าพ่อลุงน้าบ่าวน้าสาว ผู้มาก่อน ผู้ฟังก่อน ผู้นั่งอยู่ก่อน เคารพสถานที่ เคารพพระสงฆ์ สำคัญที่สุด เคารพธรรม หม่องคนสิเจริญบ่เจริญแม่ออก เบิ่งว่าเขามีความเคารพบ่ ลูกคือกัน หลานคือกัน ไพร่คือกัน เขยคือกัน คนสิเจริญไปข้างหน้า คนสิคูณ เบิ่งความเคารพ พระเณรคือกัน คันเคารพในพระธรรมวินัยเจริญแน่ ถ้าบ่เคารพในพระธรรมวินัย บ่เคารพครูบาอาจารย์ เก่งไปโลด อย่าสะว่าแต่ประโยค 9 ประโยค 10 ล้าน มันก็บ่เจริญ แต่คันเอื้อเฟื้อต่อพระธรรมวินัย เคารพครูบาอาจารย์ มีข้อวัตรปฏิบัติ แม่นเขียนชื่อเจ้าของบ่ได้ ก็มีความเจริญ เพราะว่าธรรมะมันอยู่ในใจ พระอรหันต์สมัยก่อนบางเทื่อเพิ่นบ่ได้เรียนหนังสือ เขียนชื่อเจ้าของบ่ออกพร้อม เห็นบ่ล่ะ โยมต้องมั่นใจเด้ เวลานี้โยมก็ต้องมั่นใจว่า บาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี พระอริยเจ้าจักชั้นใดแน่ ตั้งแต่โสดาบันจนฮอดพระอรหันต์ มันจะต้องมีอยู่ในโลก เพราะอาตมาเชื่อว่าผู้ปฏิบัติจริงๆ ในป่าในเขาในถ้ำในภูยังมีอยู่ ในเมืองในกรุงเทพฯ มันก็ยังมีอยู่ เพราะพระพุทธเจ้าเพิ่นบอกว่า ตราบใดหากพุทธบริษัทยังเป็นอยู่โดยชอบ โลกนี้ก็จะไม่ว่างจากพระอรหันต์ คันยังเดินตามอริยมรรคมีองค์ 8 โยมก็คือกัน เชื่อบ่ มื้อวาน โยมพ่อใหญ่ผู้หนึ่ง โทรมาจากอำเภอท่าอุเทน จังหวัดนครพนม เพิ่นฟังวิทยุทางฝั่งโขง แถบๆ บ้านเพิ่น ได้ยินเสียงอาตมาเทศน์ ลาวบ่เคยได้ฮู้จัก บ่เคยเห็นหน้า ลาวก็เพียรพยายามโทรมาคุยอยู่เรื่อยๆ มื้อวานนี่สามเที่ยว ลาวบอกว่ามื้อวันพระที่ผ่านมาอาจารย์ ผู้ข้า เพิ่นเอิ้นว่าข้าน้อยบ่ หรือผู้ข้า อาตมาก็บ่จื่อได้ นั่งสมาธิแล้วมันสงบแฮงแฮง เพิ่น นิ่ง บัดมันถอนออกมาจากการทำสมาธิ มันแล้วคิดไปทั่วทีป มันเป็นบ้าบ่อาจารย์ มันผิดหรือมันถูก มันรู้โตน รู้โตนเจ้าของ รู้โตนผู้อื่น รู้โตนบ่มีที่สุด บ่มีประมาณ เป็นหยังประเทศไทยเพิ่นจั่งไปพากันสร้างแต่วัตถุ ผู้หลักผู้ใหญ่เป็นหยังจั่งไปบังคับกันไปอบรมอันนั้นอันนี้ เป็นหยังบ่โง่มาหาศีลหาธรรม พ่อใหญ่บ่ได้เป็นบ้าดอก มันเป็นปกติ ทุกคนแม่ออกพ่อออก เฮานั่งอยู่นี่ซุคนเด้ คันลองเฮาเฮ็ดสมาธิเบิ่งลมหายใจเข้าพุท ออกโธ พุทโธ พุทโธ ฝึกอีหลีนี่ บ่หาแต่ปานพ่อใหญ่นั่นก็ได้ คันเฮาเห็นลมเข้าลมออกชัดเจนติดต่อกันจัก 20 นาที 30 นาที เจ้าเป็น ดีบ่ดีน้ำตาคูโคบไห้ย้วยๆ โลดเด้ คันจิตสงบลงฮอดบ่อนหั้น มันสิเกิดกุศลสังกัปปะ เบื้องแรกเนี่ยมันสิคิดฮอดพ่อแม่ก่อน ผู้มีพระคุณที่สุดเลย ความกตัญญูมันสิเกิด ความดีความงามมันสิหลั่งไหลออกมา ความคิดนี่ ห้วย เทวดานี่เป็นเด็กน้อยพุ้นเด้ เทวดาเป็นน้อง อาตมาจั่งว่าแก้ปัญหาประเทศไทยนี่พลิก เท่ากับพลิกฝ่ามือ ขนาดอาตมาเป็นนายกรัฐมนตรีเดือนเดียวประเทศไทยสงบหมดนี่ บ่แม่นคุยเด้ เป็นไปได้พร้อม แต่มันบ่มีโอกาสซื่อๆ เฮ็ดแนวใด เอาจับคนหมดประเทศมานั่งเบิ่งลมหันใจนี่ล่ะ บ่ตาย บ่ทุกข์ สมมุติว่าหน่วยงานนี่มีคน 100 คน สมมุติเด้ บริษัทนี่มีคน 100 คน แบ่ง 25 คนสัปดาห์นี้ไปปฏิบัติธรรม งานเฮ็ดปกติ งานบ่เสีย ไปนั่งเบิ่งลมหันใจ เดินจงกรม นั่งจงกรม เดินจงกรม นั่งจงกรม นั่งสมาธิ ตื่นจักตี 3 หรือตี 4 ก็ได้ 3 ทุ่มหรือ 4 ทุ่มให้นอน บ่จำเป็นอย่าปาก โทรศัพท์ทุบถิ่มให้หมด บ่จำเป็นบ่ต้องเว้า คันมีเรื่องเว้า เว้าน้อยๆ พอ กินน้อยๆ เว้าน้อยๆ เพียรประพฤติปฏิบัติ บ่ต้องฮู้หยังมาก่อนก็ได้ บ่ต้องเก่งหยังก็ได้ ก่อนนอนพระเว้าธรรมะสู่ฟัง กล่อมจิตกล่อมใจจัก 30 นาทีหรือ 1 ชั่วโมง ยามเช้าก็ตื่นมาก็นั่งสมาธิก่อนแจ้ง ก่อนกินข้าวก็พระอบรมจักหน่อย 30 นาที ชั่วโมงหนึ่ง แล้วก็ค่อยพักอาบน้ำให้สำบายที่สุด เฮ็ดคือเฮ็ดเล่น บ่เกินมื้อที่สาม พ่อออก บ่เกินมื้อที่สาม ความอิ่มใจสิเกิด ย้อนรอยถอยหลัง จิตมันจะถอยเองเด้ มันจำได้หมด แม่ออก หมู่เจ้าว่าเจ้าลืมบ่อยู่นี่ หมู่เจ้าบ่ได้ลืมหยังจักอย่างเด้ ว่าลืมนั่นลืมนี่ ลืมหน้าลืมหลัง ลืมข้าวลืมของ อันนี้มันเป็นลืมเล่นๆ แต่ความจริงบ่แม่น บัดพอเฮาเพียรประพฤติปฏิบัติไป พุทโธพุทโธไปเรื่อย เอาจริงเอาจังเข้า ถอยไป 5 มื้อ 10 มื้อ 5 ปี 10 ปี 20 ปี แม่ใหญ่สิจำได้ฮอดเจ้าของนอนในกระด้งพุ้น จำได้ฮอดเจ้าของนอนในกระด้ง เอามีดแหลมมาเสียบเทิงหัว มีกระดานหิน มีสอหิน ผู้ใดมาญาติกินข้าวหมกใบตองเหย้านำนี่จำได้พร้อม ปานนั้นแม่ออก มื้อนี้เฮาลืม มันอยู่ไส มันซ่อนอยู่ในนี่ มันสิมาฟ้องเจ้ามื้อใด ตอนมื้อเจ้าสิตาย เว้าของเล่นบ่ ซุคนเลยเด้นี่ เฮ็ดดีเฮ็ดชั่ว เทิงดีเทิงชั่ว เทิงบาปเทิงบุญ เทิงผิดเทิงถูก ที่ลับที่แจ้ง ส่ำใดก็ตาม เจ้าจำไว้หมด คอมพิวเตอร์มันเป็นเด็กน้อย ผู้ครูบาอาจารย์ สิว่าคอมพิวเตอร์มันเก่ง มันจำได้หมด มันเป็นเด็กน้อย คอมพิวเตอร์นั่น ไวรัสลงกินมันจบแล้ว แต่ว่าใจเจ้านี่ มื้อนี้เจ้าลืมก็ตาม แต่มันเก็บไว้หมดเลย เก็บไว้หมด สัพพัง นรานัง สะพลัง สุจิณณัง นะ กัมมุนา กิญจะนะ โมฆะมัตถิ ขึ้นชื่อว่ากรรมแล้วจะมากก็ตาม จะน้อยก็ตาม จะไม่ให้ผลนั้นไม่มี มันสิคอยเช็คบิลเจ้า บัดเจ้าไข้ เจ้าป่วย บัดเจ้าโซ บัดเจ้าใกล้สิตาย แม้กระทั่งใกล้ตาย มันยังมานะ นิมิตก่อนตายนั่น มันสิเอาหยังมาหลอกเจ้า มันสิจูงเจ้าไปทางใด จั่งว่าผู้เจริญภาวนาได้เฮ็ดสมาธิ ผู้นี้ค่อนข้างจะได้เปรียบ ได้เปรียบไผ ได้เปรียบผู้บ่เฮ็ด ได้เปรียบเจ้าของที่บ่ทันเฮ็ด เป็นหยัง คันสติดี สัมปชัญญะดี มันพรากเวทนา ควบคุมจิตเจ้าของได้ นิมิตก่อนตายมันคือนั่งแม่ออก พ่อออกนั่งคิด นั่งอยู่มันคิดปุ๊บปั๊บ ปุ๊บปั๊บ ปุ๊บปั๊บ คือหมู่เจ้าฟุ้งซ่าน หมู่เจ้าควบคุมมันได้บ่ ว่าความคิดเจ้าของหมู่เจ้าห้ามมันได้บ่ ห้ามบ่ให้ซัง ห้ามบ่ให้คิด ห้ามได้บ่ บ่มีทาง แต่คันผู้เจริญสมาธิภาวนาถึงขั้น เพิ่นหยุดมันได้เด้ บอกมันเซา มันเซาเด้ อย่าคิด มันเซาเลยเด้ ปานดึงคัตเอาต์ไฟฟ้าลง มืดตึ๊บ จบ นั่นประโยชน์พ่อออก ประโยชน์พระพุทธศาสนาที่พระพุทธเจ้าสอนไว้ เฮาส่ำสิมา อุ้ย ได้ประโยชน์หน่อยๆ หนึ่ง พระพุทธเจ้าสละราชบัลลังก์ พอตรัสรู้แล้ว ย่างตีนเปล่าๆ เด้ จากป่าสู่ป่า จากเขาสู่เขา จากบ้านเล็กเมืองน้อยสู่บ้านใหญ่เมืองโต จากปราสาทราชวังสู่กระท่อมของคนขอทาน ไปโปรดอย่างเดียว กัณฑ์เทศน์สลึงเดียวบ่ได้นะ เพื่อซอยเหลือคน ซอยเหลือสัตว์ให้พ้นจากการเกิดแก่เจ็บตาย เพราะว่ามันเกิดแน่นอน ถ้ายังมีฮักมีซังเนี่ย โลภโกรธหลงยังมี มันเกิดแน่นอน แต่บ่แน่นอนว่าเกิดเป็นหยัง อาจสิตกนรกก็ได้ อย่างว่ามา แต่ว่าคันผู้ควบคุมจิตเจ้าของได้ บ่เป็นแนวนั้น เขาจั่งว่าในงานศพนั่น สุดท้ายจากไปด้วยอาการสงบ นั่นคือจิตบ่ฟุ้งซ่าน โตภาวนานี่สำคัญ มันสิก้าวเข้าสู่การภาวนา มันก็จากการได้ยินได้ฟังที่ทำความเข้าใจถูกต้อง อาตมานี่บ่แม่นสิหมั่นเด้โยม ลางเทื่ออาตมาก็เหลวไหล ว่ายาก ว่าเจ้าของเมื่อย ก็บ่ค่อยได้ภาวนา แต่ว่าบางเทื่อบัดเวลาได้ฟังเทศน์ครูบาอาจารย์ ใจมันขึ้นแฮงเลย ใจมันขึ้น มันก็กล่อมจิตกล่อมใจให้ไปสู่ความสงบ มันก็หมั่นขึ้นมา มันถูกย่อนะ เนี่ยจั่งว่า เฮ็ดบุญจั่งซี้แม่ออกได้หมด อ่อนน้อมถ่อมตน ขวนขวายในกิจที่ชอบ ฟังเทศน์ฟังธรรม แสดงธรรม อุทิศส่วนบุญ อนุโมทนาบุญ โยมพ่อออกชานนท์เพิ่นสิได้นำเฮาก็คืออนุโมทนาไมย อาตมาเว้าเชิงเล่นเชิงจริงไว้ อนุโมทนานี่แปลว่าออนซอน คืออาการที่มันดีใจสำบายใจ แม่ออกพ่อออกผู้ใดเคยออนซอน ออนซอนเหลียวลงไปท่งข้าวงาม ปลูกหอม ปลูกกระเทียมงาม เฮ็ดหยังมันได้ดังใจ โอ้ย กูเป็นตาออนซอน เห็นลูกหลานเว้าง่าย โอ้ย ออนซอนมันเด้ เว้าฮู้จักความ เฮาว่าเป็นตาออนซอนปั๊บนี่ ใจเฮาสิซื่น อิ่มเอิบ เว้าบ่ถูก นั่นมันคือสภาวะ คันถ้าบ่เป็นจั่งซั้นเด้ โอ้ย กูบ่ออนซอนดอก แม่ออกก็เคยว่า กูบ่ออนซอนหัวมันดอก คันมื้อเฮาเว้าว่า โอ้ย กูบ่ออนซอนปั๊บ ส่ำกกไม้เหี่ยวหั้นล่ะ หดน้ำก็บ่ซื่น หาข้าวให้กินก็บ่อยาก คันผู้เฮาบ่ออนซอนน่ะ เห็นบ่ โยมพ่อออกชานนท์ ถ้าสมมุติว่าเพิ่นไปเป็นสัตว์นรก หรือสิเป็นเปรต หรือเป็นเทวดา เพิ่นสิได้บุญนำเฮาก็ย้อนเพิ่นออนซอนเด้ ย้อนเพิ่นออนซอน อนุโมทนามัย เพิ่นจะได้ย้อนเพิ่นออนซอนนำเฮา เฮ็ดจั่งใดเพิ่นจั่งสิออนซอน นี่ อย่าว่าแต่พ่อออกชานนท์เลย เทวดาองค์ใดก็ตาม พรหมองค์ใดก็ตามที่มีสัมมาทิฏฐิ ต่อให้พระพุทธเจ้า พระอรหันตสาวกองค์ใดก็ตามที่มาเห็นภาพนี่ สาธุแน่นอน ออนซอนแน่นอน เป็นหยัง นี่คือบรรยากาศของบุญ คนบ่น้อยเด้นี่ อย่างน้อยๆ ก็ 60 50 60 เงียบ นั่งฟังธรรมโดยอาการสงบ กลางถนนหนทาง เว้าแนวหนึ่ง อันนี้บ่แม่นหลักฐานทางพระไตรปิฎก แต่อาตมาเชื่อมโยง สถิติหว่าง 10 กว่าปี คนในโลกเฮานี่ตายมื้อหนึ่ง 150,000 พุทธ คริสต์ อิสลาม นิกง นิโก เจ๊ก จีน ฮินหี หมด ตายปกติด้วยอาการเฒ่าแก่ชรา มื้อละ 150,000 ฮอดมื้อนี้มันอาจสิเป็น 160,000 170,000 ต่อมื้อ ทุกดวงจิต นับถือพุทธ คริสต์ อิสลามก็ตาม จะต้องถูกนำดวงจิตวิญญาณไปสู่ยมโลก ยมบาลเพิ่นตัดสิน เจ้าของเก็บไปหมดเด้ บาปบุญเจ้าของจำไว้หมดเนี่ย เฮ็ดผิดเฮ็ดถูก เฮ็ดดีเฮ็ดชั่ว แม่นสิปฏิเสธ เพิ่นมีกระจกส่องกรรม คันบ่เชื่อปั๊บ เถียงปั๊บ บ่ยอมรับปั๊บ กระจกตั้งจึก รูปเจ้าของ เวลาใด เดือนใด ปีใด อายุเท่าใด ปรากฏขึ้นมา รูปเจ้าของ เสียงเจ้าของ การกระทำเจ้าของ เถียงออกบ่บัดนี้ ปานฉายหนังเลย ปั๊บ จำนนโดยเหตุผล ยมบาล ลางเทื่อเพิ่นท้อ เพิ่นซ้อ คันสิว่าได้ขึ้นสวรรค์ก็ดีใจหลายโพด เพิ่นก็เตือนสติ พ่อมหาจำเริญ แม่มหาจำเริญ มันอาจไม่จริงก็ได้ เจ้าอาจจะตกนรกก็ได้ ทบทวนดีๆ ว่าเจ้าได้ทำบุญอย่างนั้นจริงไหม เอา สมมุติว่าสิให้เฮาได้ขึ้นสวรรค์นี่ เฮาก็ดีใจ เพราะแต่ว่ามันอาจสิบ่แม่นก็ได้ ให้เจ้าคิดใหม่ดีๆ เบิ่ง ตอนนี้ตั้งสติสำรวจถี่ถ้วนแฮงเด้ เพิ่นจั่งว่าความลับไม่มีในโลก เฮ็ดผิดเฮ็ดถูก เฮ็ดดีเฮ็ดชั่ว มันฝังไว้ในนี่หมด มันก็ต้องคิดใหม่ มั่นใจแล้วดีปั๊บ แน่ๆ เลยล่ะ เฮาเจตนาจั่งซั้นอีหลี เจตนาเป็นตัวกรรม เป็นตัวบ่งบอก ผิดถูกอยู่ที่เจตนา พอแต่ยืนยันปั๊บ มันก็แม่นอีหลี เพิ่นฮู้จัก แต่เพิ่นให้เฮาได้ยืนยัน จั่งซั้นปั๊บ สัตว์ผู้นี้ในคราวเป็นมนุษย์เลี้ยงพ่อเลี้ยงแม่ขึ้นมาก่อนหมู่ ผู้ใดบ่อยากตกนรกง่ายๆ นะ สัตว์ผู้นี้ในคราวเป็นมนุษย์เลี้ยงพ่อเลี้ยงแม่ เคารพสมณพราหมณ์ เคารพพระเคารพเณร แต่ต้องเลี้ยงพ่อเลี้ยงแม่ก่อน เพราะพ่อแม่เป็นเทวดาของลูก เป็นพรหมของลูก เป็นพระอรหันต์ของลูก เคารพต่อสมณพราหมณ์ พระภิกษุสามเณร มีสัมมาทิฏฐิ เป็นคนใจบุญสุนทรทาน มีเมตตาต่อพี่ต่อน้อง สร้างคุณงามความดีอยู่ประจำ จิตดวงสุดท้ายไม่วุ่นวาย ไปสู่สวรรค์ ไปสู่สุคติ โยมพ่อออกชานนท์ เห็นกับตาได้ยินกับหูเนี่ย ตรงกันข้าม สัตว์ผู้นี้ในคราวเป็นมนุษย์ไม่เลี้ยงพ่อไม่เลี้ยงแม่ ไม่เคารพสมณพราหมณ์ เป็นคนมีมิจฉาทิฏฐิ ไม่สร้างน้ำทำบุญ ตั้งตนในความประมาท ว่าซั่นทีเดียว คือกัน ฮ้องไห้ว่าเจ้าของสิตกนรก พ่อมหาจำเริญ แม่มหาจำเริญ เจ้าอย่าได้โศกเศร้าตีอกชกตัวไปเลย เจ้าทบทวนดีๆ มันอาจจะไม่จริงอย่างที่เจ้าพูดก็ได้ เออ ก็ดีใจจักหน่อย อาจสิบ่ตกนรก ข้อยก็ทบทวนใหม่ติบัดนี้ ข้อยอาจสิบ่ได้เฮ็ดผิดจั่งซั้น อาจสิบ่แม่นจั่งซั้น คิดแล้วทบทวน โอ้ย แม่นอีหลี บ่รอดดอกข้อย เจ้าจะตกนรก เจ้าจะลงอบาย หรือเจ้าจะไปสวรรค์ ก็ไม่ใช่พ่อ ไม่ใช่แม่ ไม่ใช่พี่ ไม่ใช่น้อง ไม่ใช่ญาติ ไม่ใช่เทวดาอินทร์พรหมที่ไหนจะพาเจ้าลงนรก จะพาเจ้าไปสู่สุคติ แต่เป็นการกระทำของเจ้าเอง ไป เท่านั้นแหละ พ่อใหญ่ชานนท์เห็นกับตา ได้ยินกับหู มื้อนี้พ่อแม่พี่น้อง น้าบ่าวน้าสาว แม่ป้าพ่อลุง ตั้งใจทำบุญอุทิศให้ลาว คันสมมุติว่าลาวเป็นเปรต เป็นอสุรกาย หรือเป็นเทวดา ภพภูมิใดก็แล้วแต่ที่สามารถมาฮู้มาเห็นการกระทำของพ่อแม่พี่น้อง สิอุทิศบุญให้ลาว จั่งใดลาวสิบ่อ่อนซ้อนบาด เอ้า มีอิหยังมันผิดสิบ่เป็นบุญนี่ เอา หมู่เจ้าเบิ่งเอา ทานก็ได้เลี้ยง เลี้ยงพี่เลี้ยงน้องเลี้ยงเพล อาตมามานั่งนี่โยมเอาน้ำมาถวาย อาคันตุกัสสะทานัง น้ำขวดนี้ได้บุญส่ำทอดกฐินนี่ หมู่เจ้าเชื่อบ่เนี่ย อาคันตุกัสสะทานัง ต้อนรับแขก เป็นกาลทานเนี่ย ทานมี ศีลมี สงบ ฟังเทศน์ฟังธรรม สงบ สมาธิมี ทำความเข้าใจ ชี้แจงหลักธรรมมี ผู้ฟังก็ตั้งใจฟัง บ่อ่อนซ้อนแนวนี่ สิไปอ่อนซ้อนแนวใดบัด นี่อ่อนซ้อนนำ ดีใจนำ เพิ่นได้บุญเต็มที่ แสดงธรรม ฟังธรรม ทิฏฐุชุกัมม์ ทำความเห็นให้ถูกตรง อย่างน้อยๆ สัมมาทิฏฐิขั้นโลกิยะ เชื่อว่าบาปมีบุญมี ชาติหน้าชาติก่อน นรกสวรรค์ เฮ็ดดีก็ย่อมได้รับผลดีจริง เฮ็ดชั่วก็ย่อมได้รับผลชั่วจริง เฮามั่นใจจั่งซี้ ปักใจจั่งซี้ ลูกเต้าเหล่าหลานก็สิดำรงชีวิตด้วยความถูกต้องดีงาม ประเทศไทยมันดีอีหลี แม่ออกพ่อออก เฮามีบุญอีหลีเด้ แต่ว่าเฮาหากสิสืบบุญกันบ่ถูก ส่งมรดกนี่ให้ลูกให้หลานบ่ได้ ลูกหลานก็หลงทาง สังคมก็หลงทาง เอามวลเอางันเอาวัตถุมาเป็นโตตั้ง ลืมจิตวิญญาณ ลืมจิตวิญญาณเจ้าของ บ่ได้ฮักเจ้าของ บ่ได้ห่วงเจ้าของ บ่ได้รู้ตนเจ้าของเท่าที่ควร ฮักเจ้าของ สงสารเจ้าของ เพิ่นว่าได้กินนั่นดี ได้เล่นนั่นแม่น ได้เปรียบผู้อื่นก็หาว่าได้กำไร บ่แม่นเด้โยม ขาดทุนเด้ อาตมาเตือนญาติเตือนโยม เตือนพระเตือนเณรเสมอ จนเขียนเป็นหนังสือออกมา ถ้าสมมุติว่าจะมีการได้เปรียบเสียเปรียบเกิดขึ้นในกรณีใดๆ ก็ตาม ให้เราเป็นผู้เสียเปรียบดีกว่า ให้เราเป็นผู้เสียเปรียบดีกว่าเราเป็นผู้ได้เปรียบ เพราะถ้าเราเป็นผู้เสียเปรียบ เราจะไม่ได้ต้องไปใช้หนี้กรรมหนี้เวร ยิ่งเฮาฮู้จักให้อภัย เฮาก็ยิ่งต้องปลอดภัยขึ้นไปอีก บ่ต้องไปตามเอาหนี้เขา แต่ถ้าเราได้เปรียบ เราต้องตามใช้หนี้ แล้วยิ่งคนที่เฮาได้เปรียบเขา เป็นคนอาฆาต เป็นคนจองกรรมจองเวร มันสิเท่าใดบัดนี้ บ่จบบ่สิ้น พระพุทธเจ้าว่าเวรย่อมระงับด้วยการไม่จองเวร แต่คนบ่เข้าใจ บ่ยอมเสียเปรียบไผเด้ ได้เปรียบหน่อยๆ ก็เอา ตั้งหน้าตั้งตาตั๋ว ตั้งหน้าตั้งตาต้มอย่างเดียว โลกมันจั่งมีปัญหาเนี่ย ทั้งๆ ที่เกิดมาในโลกนี่บ่โดนเด้ แม่ออก พ่อออก พระพุทธเจ้าว่าให้เฮาดูหมิ่นดูแคลนชีวิตที่น้อย อัปปมาโย มนุสสานัง หิเรยยานัง สุโปริโส อายุของหมู่มนุษย์นี้น้อยนัก ผู้ใคร่คุณงามความดีพึงดูหมิ่นอายุที่น้อยนิดนี้ จเรยาทิตสีโสวะ นัตถิมัจจุสนาคโย พึงรีบประพฤติตนให้เหมือนคนถูกไฟไหม้บนศีรษะเถิด เพราะความตายจะไม่มาถึงเรานั้นไม่มี อัจจยันติอโหรัตตา ชีวิตังอุปรุชติ วันคืนก็ล่วงเลยไป ชีวิตก็คล้อยไปโดยลำดับ หมดไปโดยลำดับ สิเฮ็ดจั่งใดในเมื่อวันเวลาของชีวิตน้อยลง เฮายังคิดว่าสิรวยหมื่นล้าน ยังคิดว่าสิได้สิดีบ่ บ่ผิดดอก คนต้องทำมาหากิน แต่ว่าสิ่งสำคัญ คิดฮอดบุญหลายกว่าเงินบ่ แม่ออก พ่อออก เมืองอุบล คิดฮอดบุญ อยากได้บุญหลายกว่าอยากได้เงินบ่ ตัวนี้เป็นคำถามเด้ ตอบจั่งใดก็บ่ผิดดอก เป็นสิทธิ์ของโยม แต่ว่าความเป็นจริงมันควรสิเป็นจั่งใด เงินก็จำเป็นสำหรับการดำรงชีวิต แต่ถ้าหากมันสิได้มาด้วยความบ่ถูกต้อง ผิดศีลผิดธรรม สิเอาอยู่บ่ เอาอยู่บ่ จั่งซั้น คันมันได้มาด้วยความถูกต้อง สิน้อยก็ตาม สิหลายก็ตาม มันเป็นความถูกต้อง มันก็มีความสุข ใช้ก็บ่เป็นโทษ บ่เป็นภัย ยิ่งฮู้จักสร้างน้ำทำบุญ บำรุงวัดวาอาราม วัดบ้าน วัดป่า ธรรมยุตมหานิกาย บ่ได้มีปัญหา วัดเฮาหมด วัดพระพุทธเจ้าหมด ธรรมยุตมหานิกาย วัดบ้าน วัดป่า เข้าได้หมด อย่าไปแยกกัน นั่นโยมวัดป่า นั่นโยมวัดบ้าน นั่นโยมธรรมยุต นั่นโยมมหานิกาย อันนี้ขี้โง่แฮง คันแยกกันจั่งซี้ปั๊บ เตรียมตัวตกนรกอย่างเดียว บอกไว้เลยเด้ คันแยกวัดป่า วัดบ้าน ธรรมยุตมหานิกาย มันตั้งอยู่ในบ้านก็สิว่าวัดบ้านตั๊ว ไปตั้งอยู่ในป่าก็สิเอิ้นวัดป่า อยู่ในภูก็เอิ้นวัดภูตั๊ว อันนั้นเป็นปกติ แต่ว่าใจเฮาอย่าแบ่งแยก คันแบ่งแยกเป็นเพิ่นเป็นโตแล้วก็ขี้เคียดให้กัน ซังให้กัน ผิดกัน ซุมอยู่บ้านเห็นซุมมาแต่ป่า เพิ่นหันหลังเข้า เบะปากพร้อม เฮ้ย จั่งแม่นเพิ่นคัก เมืองอุบลบ่เป็นเนาะ แต่ศรีสะเกษมีอยู่จักหน่อย ซุมวัดป่าก็ว่าพวกวัดบ้านบ่เข่ง กินข้าวแลง เพิ่นว่า อันนี้ตีพะโลเอาดอก แต่งนิทานวะ พวกวัดบ้านบ่เข่ง กินข้าวแลงเบิ่งโทรทัศน์ เพิ่นว่า ซุมวัดบ้านว่าจั่งใดบัดนี้ วัดป่าขี้ตั๋ว ลี้อยู่ป่าลี้ดง ลักกินมาม่าคือกันล่ะ จักฮู้บ่ฮู้ ทำท่าบอกเลข เพิ่นว่าซั้นเด้ เอาไปมาก็ผิดกันบัดนี้ เอาไปเอามาบัดยามโยมวัดป่ามีบุญมีงานพ่อแม่ตายก็บ่ม่วนดอกวัดบ้าน บ่ได้บุญยอด เพิ่นว่าเด้บัดนี้ บัดซุมวัดบ้าน มีงานพ่อแม่ตาย ญาติพี่น้องตาย บ่ม่วนดอกวัดป่า เฮ็ดนำยาก เพิ่นว่าอีกเด้ นั่งบ่อนใดก็บ่ถืก เฮ็ดจั่งใดก็บ่คือ เฮ็ดหยังก็เฮ็ดนำยาก บ่ เอาแต่ซุมเฮานี่ล่ะ เอาแต่ซุมเฮา เพิ่นว่าซั้นเด้ อันนี้เว้าพื้นทางอื่นดอก บ่แม่นแถวนี้ อันนี้นี่เตรียมตัวลงนรกเด้ พระพุทธเจ้าบ่ว่าเด้ สุขาสังฆัสสะสามัคคี ความสามัคคีของหมู่คณะนำมาซึ่งความสุข พระพุทธเจ้าสรรเสริญความสามัคคี ความเป็นน้ำหนึ่งใจเดียว จั่งซั้นจากนี้เป็นต้นไปนี่ ละลาย คันแม่นมันเคยคิดเคยมี ความเป็นวัดป่าวัดบ้านธรรมยุตมหานิกาย โละถิ่ม อยู่นำอาตมามีหมด มื้อสงกรานต์วันที่ 14 พระธรรมยุตยกวัดไปอยู่นำ หดน้ำนำกัน ฉันนำกัน เฮ็ดกิจกรรมนำกัน มื้อคืนไปเทศน์จังหวัด ก็วัดธรรมยุตน่ะ เจ้าคณะจังหวัด อดีตเจ้าคณะจังหวัดสี่องค์พุ้นธรรมยุต อาตมาก็ฟ้าผ่าลงหลายเติบ ว่าหลายเติบ ตามนิสัยบ่ดีของอาตมานะ แต่ด้วยความหวังดีเด้ นิสัยอาตมาบ่ดีก็ตาม แต่ใจอาตมาหวังดีนำคนเว้ย เนาะ อยากให้มันดีมันงามนี่แหล้ว หลายๆ เรื่องโยม ที่จริงก่อนเทศน์อาตมาเป็นสิหุนหูหนหวย เป็นสิจั่งใด เป็นตาโซ่นะ แต่เว้าแล้วมันคือจั่งบ่เป็นตาอยากเซาแล้วบัดนี้ ครอบโยมบ่ออกแล้วบ่ให้ไป บ่ต้องเซาติ อยู่ในระหว่างหอบยาโยมเต็มรถพุ้น มื้ออื่นสิพาโยมย่าง เริ่มย่างจากมื้ออื่น ผู้ใดสิไปนำแหน่ เอ้า บางกลางเว็นมายั่วเอาบ้านหนองน้ำเต้าได้สี่พุ้นเด้ พ่อใหญ่แถลาวก็สิไปนำ ลาวสิไปได้อยู่บ่ ผู้ใดฮู้จักพ่อใหญ่แถแหน่อยู่นี่ บ่แม่นสิ 80 เลยพุ้น โอ้ย ยุพ่อใหญ่ก็ไปเด้ ไปอยู่ครับ เพิ่นว่า โอ้ย เจ้ามาสร้างว่าแท้น้อบัดนี้ว่า ยุได้สี่ แม่นแล้ว ก็ว่าแต่เขาเป็นสาวเว้ย สร้างว่า คันแต่เป็นสาวอาตมาก็บ่ให้ไปนำดอกยาย เจ้าอย่ามาว่าเป็นก้าวหลาย มื้ออื่นสิเริ่มย่างจากวัดโนนกุดหล่ม ย่างมาพักอยู่ในกันทรารมย์ มื้อวันที่ 20 ย่างจากกันทรารมย์มาพักที่วัดบ้านโนนสวน แม่ออกอยากไปทำวัตรนำก็ไป ยามมื้อเช้าอยากไปจังหันก็ไป บ่ ย่างจากบ้านโนนสวนบัดนี้ไปพักยังซุม ไปเรื่อยๆ เรื่อยๆ เฮ็ดโครงการนี้ แต่ทีแรกก็คิดดีอยู่ แต่บัดเดี๋ยวนี้มันมาคิดดีกว่าเก่า อาตมาว่า ย่างไปเอิ้นพี่เอิ้นน้องเข้าหาศีลหาธรรม ไปโพด ไปเอิ้นพี่น้องเข้าหาหลักธรรมคำสอนของศาสนา เริ่มต้นใหม่ เอาใหม่ ให้ได้จักหน่อยก่อนตาย มื้อนั้นเว้าสีคือๆ อยู่บ้าน ที่อาจารย์พาเฮ็ดจั่งซี้ เว้าจั่งซี้ กำลังเตะก้นหมู่เจ้าขึ้นสวรรค์เด้นี่ว่า สาธุ เพิ่นว่า ฟังถืกเว้ยว่า เทิงฮ้าย เทิงจ่ม เทิงว่า เทิงเขี้ยว เทิงเข็ญนี่ เป็นโครงการเตะก้นหมู่เจ้าขึ้นสวรรค์เด้นี่ เอาบ่แนวนี้ว่า เอา เอา เพิ่นว่า จั่งซั้นก็ดีซะว่า อันนี้เด้อ เว้าถึงว่าโยมพ่อใหญ่ชานนท์ เพิ่นอ่อนซ้อนนำอยู่ดอก ภาพกิจกรรมจั่งซี้ คันมีโอกาสเฮ็ดก็เฮ็ดจั่งซี้ คือโยมแม่ใหญ่เพิ่นมื้อนั้นบวชหลาน อาตมาก็ติพะโลจ่มไปซั้นล่ะ ว่ามีผู้ใดสิเครียดบ่ เว้าให้ซุมเพิ่นนั่งโต๊ะกินเหล้าสี แต่ว่าเห็นซุมหนึ่งก็พันดีดี อาตมาก็เว้าไปนำ เบิ่งไปนำ ซอมไปนำ อยู่บ้านหนองน้ำเต้ามื้อนี้อาตมาบ่ได้เทศน์เด้ ซุมกองยาวเพิ่นนั่งกินข้าว ข้าวมันคือจั่งมีสีขวดจั่งหนึ่ง อาตมาก็เลยนั่งเทิงธรรมาสน์ เอานั่งสมาธิ เพิ่นอาราธนาเทศน์แล้วกำนัน พรหมาจาโรกาจบ อาตมาว่านั่งสมาธิ เฮาบ่ปาก ซุมนั้นกินข้าวบ่แซ่บ โดนเติบ โดนเติบ อิ่มมาหล่องมากอง ถือถ้วยถือชาม เข้าป่าเข้าดง มิด แล้วเลย ก็เลยเว้าหน่อยๆ หนึ่ง บ่ถึง 20 นาทีซ้ำ จั่งใดก็ได้ ในใจอาตมาเด้ เทศน์ให้มันเป็นพิธีหลายก็แม่นอยู่ดอก แต่อาตมาเพราะว่าลางเทื่อ เฮาบ่เข้าใจก็เฮ็ดตามกันซื่อๆ นี่ อย่างเทียนทองส่องธรรม โยมพ่อใหญ่ทายกเพิ่นว่า จุดบ่อาจารย์ เพิ่นว่า บ่จุดก็ได้ดอก ตาลปัตรบ่เอาบ่ เพิ่นว่า จักสิเอามาเฮ็ดหยัง โยมเพิ่นว่า อาจารย์ชื่อหยัง เป็นพระครูอยู่บ่ สิเอาไปหยัง อยากฮู้ โอ้ย บ่ฮู้ก็ได้ดอก ฮู้แต่วัดป่าโนนกุดหล่มก็พอดอก ไปถืกอยู่ดอก อาตมาว่าที่จริงจุดเทียน โยมก็ฮู้อยู่ดอก แต่ว่าเว้าให้ฟัง เทียนส่องธรรม เพิ่นเป็นปริศนาธรรมว่า ให้เจ้ามีดวงตาสว่างไสว มีสติปัญญาสว่างไสว คือกับแสงเทียนนี่เด้อ เฮามีแสงหลอดไฟพุ้น มันคักกว่าแสงเทียนพุ้น มันมาจุดเฮ็ดหยัง อีกอย่างหนึ่งมันควนเข้าดัง อาตมาสิไข อีหลีโยม คันแม่นว่าจุดมาอีหลีบ่เกินนาที อาตมาสิเงิบนี่นะ เพดานปากนี่มันสิแห้งขึ้น แห้งขึ้น แล้วก็หมดสภาพ หมดแฮงพับลงนี่ละ ก็ส่วนมากก็เลยบ่นิยมให้จุด คำเว้าคำจานี่มันสิเฮ็ดให้สติปัญญาสว่างไสว คันมันสิสว่างย้อนไฟ สินิมนต์พระมาเทศน์หยัง มาสิจักร้อยเล่ม บางเทื่อจุดมันขึ้นเป็นหยัง เอาฟืนสุมขึ้นให้มันสว่างโลดติ มันบ่เป็น แต่ว่าตัวทำความเข้าใจนี่มันสว่างไสว สว่างตาด้วยแสงไฟ สว่างใจด้วยหยัง ฮู้อยู่เว้ย ยังสิมาจุดเทียนเสยอยู่เว้ย เนาะ จำไว้เด้อ สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรม แม่นแสงไฟมันสิสว่างไสว มันก็บ่สู้แสงตัวนั้น ยังสิมาจูดอยู่ จำไว้ บัดรุ่นมันสิควนใส่ดังพระ บัดพระเป็นโรคปอด ตายพุ้นดอกจั่งสิคิด โยมแม่ออกบ้านป่าข่าเพิ่นว่า อาจารย์อย่าตามใจแม่ออกเลยเด้อ ว่าซั่น วูบคาธรรมาสน์ก็มีมาแล้วเด้ เพิ่นว่า อาจารย์ใหญ่ อาจารย์สมภพก็หัวสมองแตก เส้นเลือดในสมองแตก คาธรรมาสน์นี่ทั้งสองเที่ยว แต่ว่าอาตมาบ่มีบุญปานนั้นดอก อาตมากำลังสิเซาแล้ว คิดว่าเด้ คิดว่า ก็สิอีกบ่โดน คันบ่จำเป็นก็สิพยายามพาเฮ็ดแนวใหม่ดีกว่าเด้อ แม่ออกเด้อ ชวนให้ญาติโยมได้ตั้งใจ แต่ว่าเมืองอุบลนี่มั่นใจอยู่ดอก มั่นใจในความเพียร ความพยายาม ความตั้งอกตั้งใจอยู่ เฮ็ดไปเรื่อยๆ เรื่อยๆ สุดท้ายจบแล้ว ใช้เวลามาชั่วโมงกับ 15 นาที ชวนไว้ล่วงหน้า วันที่ 30 31 พฤษภา วันที่ 1 มิถุนา โดยเฉพาะวันที่ 1 มันสิเป็นเสาร์อาทิตย์และวันจันทร์ วันหยุดราชการ ผู้อยากไปภาวนานำก็ไปตั้งแต่พี้ละ วันที่ 29 ก็ได้ วันที่ 30 ตอนเช้าก็ได้ พาประพฤติปฏิบัติ วันที่ 1 เอาพระพุทธรูปขึ้นภูเขา ตอนนี้วัดโนนกุดหล่มมีภูเขา มีทะเล ขุดทะเลมาปั้นภูเขา สิเอาพระพุทธรูปขึ้นวันที่ 1 ปลูกต้นโพธิ์ประเทศอินเดียนำ ไปอินเดียมา ไปเมืองไวสาลี ไปเห็นเสาสิงห์อโศก อยากได้เสาสิงห์ บ่แม่นเฮ็ดประดับวัด หรือเฮ็ดให้มันเกินหมู่ เฮ็ดป่วงๆ เกินคน บ่แม่น ใจสำนึก นึกถึงบุญคุณพระเจ้าอโศกมหาราช คันบ่มีพระเจ้าอโศกมหาราช มื้อนี้สิบ่มีเฮานั่งอยู่นี่จักคน เฮาอาจสิเป็นแมงตักเต่าก็ได้ อาจสิเป็นปวกก็ได้ อาจสิตกนรกก็ได้ ย้อนพระเจ้าอโศกมหาราชผู้ที่โหดร้าย แต่ก่อนเขาเรียกจันดาโศก อโศกผู้โหดร้าย ตีรวบรวม 16 แคว้นในประเทศอินเดียมาเป็นหนึ่ง คือประเทศอินเดีย รบแคว้นกลิงคะ 3 ปีบ่ ตียากตีซาหลาย บัดชนะ จับเชลยศึกมา 100,000 คน ให้ตัดคอผู้เดียว กูเครียดซะแท้ๆ กูรบเมื่อย ตัดผู้เดียวนี่แม่ออก พี่น้องกษัตริย์มีเมียหลายคนก็มีลูกหลายแม่นบ่ จับน้องอ้าย ต่างพ่อต่างแม่ โยนลงกระทะ ให้เขาเฮ็ดกระทะใหญ่ๆ ต้มน้ำฟดลวงๆ จับผูกแขนผูกขา โยนส่ำกับแม่ออก เอาเขียดบักโยนนี่ล่ะ ใส่หม้อน้ำร้อน เหลือแต่น้องชายร่วมแม่กันผู้เดียว พอแต่เณรเทศน์ให้ฟังนั้น สามเณรนิโครธ เทศน์ให้ฟัง กลับใจมานับถือพุทธศาสนา สร้างวัด 84,000 วัด เจดีย์ 84,000 องค์ เป็นเจ้าภาพอุปถัมภ์สังคายนาครั้งที่ 3 100 กองพระธรรมวินัย ศาสนาพุทธมีคนมาปลอมบวช พวกศาสนาอื่นคนบ่ใส่บาตร บ่ให้กิน ก็ปลอมบวช ก็เฮ็ดบ่ถูก ศาสนาก็ค่อยสิเสื่อมไปนำ เพิ่นก็เลย พระเจ้าอโศกจับไปถาม ตอนนี้เพิ่นเข้าพุทธศาสนาแล้ว ถามตอบได้ก็แสดงว่าพระ ตอบบ่ได้จับสึก มื้อละเป็นหมื่น หลังจากสังคายนาแล้ว ถามพระโมคคัลลีบุตรติสสะเถระว่า ข้าพระพุทธเจ้าเฮ็ดปานนี้ สร้างวัดหลายปานนี้ อุปถัมภ์อุปัฏฐากปานนี้ ได้เป็นญาติกับพระพุทธศาสนาแล้วบ่ ยัง ว่าซั่น อยากเป็นญาติกับพุทธศาสนา เฮ็ดจั่งใดจั่งสิได้เป็น ต้องบวช ต้องบวช คันถ้าบ่บวชเองก็ให้ลูกสาวลูกชายบวช เจ้าชายมหินทะ เจ้าหญิงสังฆมิตา ถามลูกว่า เจ้าสิบวชให้พ่อบ่ โอ้ย อยากบวชแต่เหิง ว่าซั่นว่า คือโยมแม่ออกบวชลูกมื้อนั้น บวชปั๊บ ส่งบัดนี้ เข้าใจแล้วเป็นพระอริยเจ้า ส่งออกไปแปดสาย มาฮอดบ้านเฮา ดินแดนสุวรรณภูมิ พระโสณอุตตระเป็นผู้นำมาประมาณห้าองค์ ศาสนาพุทธจั่งมีฮอดมื้อนี้ เฮาทั้งหลายจั่งได้มีวัดมีวา ได้สร้างน้ำทำบุญ เก็บเกี่ยวสัมภาระธรรม อาตมาเลยอยากสร้าง เพื่อตอบบุญแทนคุณเพิ่น แต่ว่าพอแต่สั่งไปถามไป ให้เพิ่น ช่างผู้เพิ่นแกะพระนี่ พิ่นว่า ผมบ่ฮู้ราคามันอาจารย์ ผมสิเทียบผู้ที่เขาเฮ็ดมาก่อน เขาคิดเท่าใด เอา เจ้าถามแล้วบอกเด้อ ว่าซั่น ประมาณจัก 2-3 ชั่วโมงก็คือสิฮู้เรื่อง ผ่านไป 4 มื้อ 5 มื้อ ลาวก็บ่โทรมา มื้อวานอาตมาโทรไป โอ้ย อาจารย์ ผมบ่หาญโทรบอก มันเกินไป เพิ่นว่า มันเกินไปปานใด ตั้งแต่เสาซื่อๆ นั่น 1 ล้าน เพิ่นว่า โอ้ย ข้อยก็บ่มีบุญเท่านั้นเว้ย แนวนี้ว่า 1 ล้าน ตั้งแต่เสาต้นเดียว หินนะแม่ออก เสาหินเนี่ย ยาว 15 เมตร 1 ล้าน แต่ว่าในใจก็อยากได้อยู่ ก็จักสิยามใด คันมีบุญก็แล้วแต่ บ่มีก็แล้วแต่คือเก่า อันนี้หมายความว่าอยากเฮ็ดให้มันเป็นหลักฐาน ก็มีจารึกไว้ในเสาหั่น เกิด 100 วัน 1,000 ปี 10 ปี 100 ปี 200-300 ปีไปข้างหน้า เกิดลูกหลานมีบางคนมาศึกษา เกิดมีเขามีบุญมาก่อน ตั้งใจฮึดขึ้นมาฟื้นฟูพระพุทธศาสนา ให้พี่ให้น้องให้เขาหาศีลหาธรรม ก็สิเป็นบุญสืบต่อไปอีก ศาสนาก็สิเป็นที่พึ่งของมนุษย์และเทวดาสืบต่อไปอีก อันนี้คือความตั้งใจ การย่างเทื่อนี้ก็คือกัน แม้แต่มาเทศน์มื้อนี้ก็คือกัน อาตมาตั้งใจอยากให้เป็นแนวนั้น อยากให้พี่น้องเฮาเข้าใจหลักศีลหลักธรรมที่มันถูกต้องชัดเจน หลังจากเข้าใจแล้วก็พยายามเฮ็ด บ่ได้หลายก็ให้ได้น้อย ค่อยเป็นค่อยไป ในเมื่อเฮาเฮ็ดได้ส่ำใด อันนั้นก็เลยกลายเป็นสมบัติ เป็นสัมภาระธรรมของดวงจิตดวงใจ ติดตามจิตวิญญาณเฮาไปสู่ปรโลกเบื้องหน้า แก้วแหวนเงินทองเฮือนซานบ้านซ่อง ดินดอนตอนหญ้า ลูกหลานสามีภรรยา บ่ได้ตามเฮาไปเลย กระดูกกะถิ่มไว้นี้ ผมเส้นหนึ่งกะถิ่มไว้นี้ แข้วเล่มหนึ่งกะถิ่มไว้นี้ ขี้เถ้าก็บ่ได้ แนวใดติดตามไปคือบุญกับบาป บาปตามเผาตามลนก่อให้เกิดทุกข์เกิดโทษ แต่บุญตามส่งเสริมอุปถัมภ์ให้มีความสุข อย่างน้อยๆ ไปสวรรค์ หมดบุญจากสวรรค์กลับมาเกิดเป็นคนใหม่ งามกว่าเก่า รวยกว่าเก่า ฉลาดกว่าเก่า อายุยืนกว่าเก่า เอาบ่ล่ะแม่ออก เอาบ่ ก็เฮ็ดเอา อย่าดูถูกเจ้าของ เฮ็ดไปเรื่อยๆ เรื่อยๆ ไหว้พระก่อนนอน ภาวนาก่อนนอน คือโยมแม่ออกเพิ่นเล่าสู่ฟังมื้อนั้น มื้อนี้สมควรละเนาะ อนุโมทนาสาธุกับเจ้าภาพ กับพี่กับน้อง พ่อออกแม่ออก เมิดสู่ผู้สู่คน ได้ร่วมกันค้ำจุนพระศาสนา ฝากประเด็นสุดท้าย ญาติโยมเข้าใจว่า โยมคือบุคคลสำคัญ ทุกคนนั่งอยู่นี่เป็นบุคคลสำคัญ โยมคือโตศาสนา งงบ่ โยมทุกคนคือโตศาสนา อาตมากับผู้หนึ่งเป็นโตศาสนา ศาสนบุคคล ศาสนบุคคล ศาสนสถานนั่นวัดนะ ศาสนวัตถุโบสถ์ศาลานั่น ศาสนธรรมคือคำสอน ศาสนพิธีคือพิธีไหว้พระสวดมนต์หมู่นี้ ศาสนบุคคล ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ถ้าเฮามีการประพฤติปฏิบัติถูกต้องดีงาม นั่นหมายความว่าศาสนาเจริญ โบสถ์ผนังเป็นทอง หลังคาฝังเพชร แต่คันโยมบ่มีศีลบ่มีธรรม นั่นแปลว่าศาสนาเสื่อมสิ้น แต่คันกุฏิมุงหญ้า โบสถ์บ่มีหลังคาก็ซ่าง แต่ญาติโยมฮักกันแพงกัน มีน้ำจิตน้ำใจ ย้านบาป กล้าบุญ มีความเมตตาต่อกัน เอื้อเฟื้อต่อหลักธรรมคำสอน นั่นหมายความว่าศาสนาเจริญ ศาสนบุคคลสำคัญที่สุด ฉะนั้นมื้อนี้อาตมาสมควรแก่เวลา ขออนุโมทนาสาธุกับญาติโยมสู่คน ท้ายที่สุด ขออาราธนาอ้างอิงอำนาจแห่งคุณพระศรีรัตนตรัย คุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดีที่มีทั้งหมดทั้งมวลในสากลจักรวาล จงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ส่งไปถึงดวงจิตวิญญาณของโยมพ่อออกชานนท์ สุวรรณดี คันสามารถรับรู้รับทราบได้ด้วยตนเอง ก็จงอนุโมทนาสาธุรับเอา หากบ่สามารถจะรับรู้รับทราบได้ด้วยตนเอง ก็ขอฝากข่าวบุญข่าวกุศล ที่พ่อแม่พี่น้องปู่ย่าตายายเหมิดสู่ผู้สู่คนได้บำเพ็ญเพียรนี้ ฝากไปกับเหล่าเทพเทวดาพระนางธรณีผู้มีญาณวิถีอันเป็นทิพย์ จงนำข่าวบุญกุศลนี้ไปแจ้งแก่ดวงจิตวิญญาณของโยมพ่อออก ชานนท์ สุวรรณดี ให้ได้รับรู้รับทราบ รับทราบแล้วจงอนุโมทนาสาธุรับเอา หากว่ามีความทุกข์ก็ขอให้พ้นจากทุกข์ หากว่ามีความสุขอยู่แล้วก็ขอให้สุขยิ่งๆ ขึ้นไป สุดท้ายก็ขอให้บุญกุศลเหล่านั้น จงสะท้อนย้อนกลับมาปกปักรักษาคุ้มครองญาติโยมสู่ผู้สู่คนให้เป็นผู้แกล้วกล้าอาจหาญร่าเริง ในการสร้างบุญสร้างกุศลสร้างคุณงามความดี ให้ยิ่งๆ ขึ้นไป ให้เป็นผู้เจริญงอกงาม ในจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณธรรมสารสมบัติ ให้เป็นผู้มีสัมมาทิฏฐิ มีโอกาสประพฤติธรรม ปฏิบัติธรรม ให้ได้เข้าถึงธรรมที่บ่ทันได้เข้าถึง ให้ฮู้แจ้งธรรมที่บ่ทันได้ฮู้แจ้ง จนสามารถนำตนให้พ้นทุกข์ ได้มีความสุขกายสุขใจ ปรารถนาสิ่งหนึ่งประการใดหากเป็นไปโดยชอบประกอบด้วยธรรม ก็ขอให้ความหวัง ความปรารถนานั้นจงสำเร็จทุกๆ ประการโดยทั่วกัน ทุกท่าน ทุกคนเทอญ